ตึงเสื้อผ้าอาภรณ์ หมอนมุ้งสะลี ตี้นอน ไปหมดเรียบร้อย เป๋นเชื้อเพลิงอย่างดีเนาะ ศรัทธาอี่ป้ออี่แม่ หมั่นตรวจสอบเนาะ หมั่นขึ้นไปผ่อบ้านผ่อจอง บ้านช่องห้องหอกว่าจะได้เป๋นบ้านเป๋นจองมา บางครั้งบางทีเฮาเก็บหอมรอมริบ เก็บเงินมาเป๋นสิบสิบปี๋ กว่าจะได้บ้านหลังนึ่ง สร้างมาโดยน้ำพักน้ำแรง แต่หายไปกับก๋องเพลิงก็เป๋นตี้น่าเสียดาย โจ๋รปล้น 10 ครั้ง บ่เต้าไฟไหม้ครั้งเดียว คนโบราณเปิ้นตักเตือนเฮาไว้ ก็ขออย่าประมาทเนาะ หื้อผ่อหื้อคอยวัตถุไวไฟอะหยังต่างๆ นี่บ่ควรจะเอาไว้ในบ้านในจอง บนบ้านบนจอง สิ่งตี้จะเป๋นเชื้อนวลเชื้อเพลิงเนี่ย ไหว้พระไหว้เจ้าอะหยังต่างๆ จะไปละไว้ ถ้าจะออกมาจากห้องพระก็ดับเหีย อี่ป้ออี่แม่ จุดธูปก็จ้างเต๊อะ เฮาบ่ฮู้ว่ามันจะหักจะตกจะปิวไปใส่สาดใส่เสื่อเมื่อใด บางวัด ศรัทธาสวดมนต์แล้วบ่ปิด บ่ดับไฟหื้อเรียบร้อย โอ้ ไหม้วิหารหมดเป๋นหลังก็มีเนาะ อันนี้ก็คือสิ่งตี้จะเป๋นอันตรายกับบ้านกับจองเฮา ต้องตรวจสอบตรวจตรา เมื่อใดตี้เฮามีความประมาท โอกาสตี้จะทำหื้อทรัพย์สินของเฮาเสียหายก็มีนัก อาตมาอย่างตี้บอกไปนะศรัทธา กว่าจะแป๋งบ้านได้หลัง มันบ่ใจ้ว่า โอ้ กึ๊ดวันนี้แป๋งวันนี้ วัสดุก่อสร้างบ่าเดี่ยวบ่มีเงินล้านนี่จะไปกึ๊ดแป๋งเนาะบ้านเนาะ วัสดุก่อสร้างบ่าเดี่ยวจะเป๋นปูนก็ดี จะเป๋นเหล็กก็ดี จะเป๋นไม้ก็ดี จะเป๋นอะหยังต่างๆ อุปกรณ์กระเบื้องเอย อะหยังเอยต่างๆ เนี่ย มันแปง กิ๋นเงินเป๋นหลักล้าน บ่าเดี่ยวละบ้านหลังละล้านนี่น้อยเดียวนะศรัทธา บ่ใจ้ใหญ่ใจ้โตอย่างเมื่อก่อน โอ้ แป๋งบ้านราคาเป๋นล้านอี้นะ จะใหญ่โตมโหฬาร บ่าเดี่ยวนี้ก้าของเงินมันถูกลง วัสดุอย่างต่างๆ มันแปงขึ้น ก็ขอหื้อ ถ้าเฮามีทรัพย์สินอย่างแล้ว สิ่งสำคัญก็อารักขสัมปทาหื้อดี เปิ้นว่าหัวใจ๋เศรษฐีนั้น อุอากาสะน่ะ อุทานะสัมปทา เถิงพร้อมโดยก๋านเซาะก๋านหา อารักขสัมปทา เถิงพร้อมโดยก๋านฮักษาบำรุง ผ่อหื้อมันดี อันใดบ่ดีก็ซ่อม ก็ปรับ ก็ปรุง ก็แป๋ง คนเฒ่าคนแก่นี่ต้องระมัดระวังอยู่กับบ้านกับจอง อาตมาเกยไปแอ่วบ้านคนเฒ่าคนแก่บางบ้านนี่ โอ้ คันไดมันอยู่ตากฝน บางพ่องตากฝน บางพ่องบ่ตากฝน แต่ว่ามันเมินแต๊ๆ คันไดก้าอะหยังก้านี่มันบ่ค่อยปลอดภัย บ่มีฮาวขึ้นพ่องเอี้ย คนเฒ่าต้องเกาะสี่บันไดขึ้นไป อันนี้บ่ดีนะ ลำบาก บางใดบางตี้ในบ้านนอกของเฮา บันไดมันจะจิ้งนะ บันไดไม้ บางเตื้อบางไดมันผุ มันถูกน้ำ น้ำฝนน้ำหยัง หรือว่าเหล็กมันเป๋นสนิม มันจะทำ คอนงอกแงกงอกแงก คนเฒ่าก็เตียวขึ้นอย่างอั้น ถ้าพะเลิดพะลังมาก็ได้รับบาดเจ็บ บางพ่องบางทีนี่นอนแต๊แมะตลอดชีวิตก็มี ต้องคอยสอดส่องเนาะ ถ้าใผตี้มีคนเฒ่าคนแก่อยู่กับบ้าน อี่ป้ออี่แม่ก็เหมือนกั๋น สอดส่องบ้านช่องห้องหอของตั๋วเก่าจิ่ม บ้านของเฮาบางเตื้อเปิ้นปูกระเบื้องเป๋นคักเป๋นหยังเนี่ย เออ อาตมานี่ไปปะหลายตี้นะ กระเบื้องมันสีเดียวกั๋นนะศรัทธา แล้วก็ปูต่างระดับ แต่มันวับลงไปอะ เจ็บแผวง่อนปุ้นนะ เออ มันตกวับลงไปหั้น เฮาบ่ได้ตั้งตั๋วหรอก แล้วก็คนเฒ่าเนี่ย ถ้ามีเป๋นบั๊กเป๋นอะหยังนักนี่นะ มันจะต้องสะดุด วันก่อนนี่หลวงปู่พระธรรมาลังการศรัทธาเข้าห้องน้ำ ออกห้องน้ำมายกตี๋นแล้วมันบ่ข้ามว่ะ ต้องสะดุดต้าวลงคนเดียว หยิบไปหลายเข็ม ดีว่าอัน บ่าหัวมันบ่น็อกแฮงเกินไปนะศรัทธา ลงหูดลงไปเนี่ย เอาหัวไปบุบใส่ขอบก็หยิบไปหลายเข็ม ก็ดีว่ามันเลือดบ่คั่งในสมองนะ อายุ 95 ปี๋ ศรัทธาอี่ป้ออี่แม่ตังหลายก็ต้องคอยสอดส่องตรวจสอบ ไปกึ๊ดว่าเฮาอยู่มาได้ มันอยู่ต่อไปก็คงบ่ยาก อายุนักขึ้น เออ บางเตื้อเฮาหัน เฮาจะยกขาก้าวข้ามเนี่ย มันบ่ข้ามสักกำน่ะ แต่ตั๋วเฮาไปปุ้นแล้วนะ มันก็หวามลงปุ้นเนาะ คนเฒ่าคนแก่นี่ โอกาสเสี่ยงสูง ถ้าต้าว ถ้าตุ๊บ ถ้าต้าวอะหยัง มันจะเจ็บนัก โยมป้อกำนันศรีทันอยู่เวียงป่าเป้า โอ้ ไปลุกมาจะไปเข้าห้องน้ำ ไปต๋ำใส่ขอบเตียง ศรัทธา เป๋นแผลน้อยเดียว นึกว่าบ่เป๋นหยัง ป่อยมันอ่อมอยู่หั้น โอ้ เจ็บขึ้น เจ็บขึ้น ไปโฮงบาล หมอฮับบ่ได้เลยน่ะ หมอบอกว่าแผลมันอักเสบติดเชื้อแล้ว ป้อกำนันฮีบไปเจียงใหม่ ไปเจียงใหม่ ศรัทธา ดีว่าไปตัน เปิ้นบ่ได้ตัดขานะ เปิ้นควักเนื้อควักหยังออกหมดเลย เอาเนื้อไปปะใหม่ บ่าเดี่ยวฮักษาตั๋วเป๋น 2 เดือน จากเหตุก๋ารณ์เล็กน้อย อะหยังตี้มันจะเป๋นอันตราย อี่ป้ออี่แม่ตรวจสอบหื้อตั๋วเก่าจิต ฟืนไฟอะหยังต่างๆ จะไปต๋ามไว้ จะไปต๋ามละ เสียบปลั๊กอะหยังไว้ก็ดี ชาร์จโทรศัพท์มือถือ ถ้ามันเต๋มแล้วก็เอาออก จะไปชาร์จค้างไว้หั้น หรือว่าบางคนเสียบปลั๊กค้างไว้หั้นนะศรัทธา เครื่องชาร์จนี่บางครั้งระเบิดมา ระเบิดมาปุ๊บเสียหาย เสียหายบ้านทั้งหลังเนี่ย เฮาลองมากึ๊ดผ่อ เสียหายด้วยความประมาทของเฮา อะหยังเฮาเสียบปลั๊กได้ เฮาก็ต้องถอดได้ มันเต๋มแล้วก็ถอดเหีย ถ้าเฮาบ่ถอด ถ้าเกิดระเบิดระเบ้อมาก็ โอ้ ลำบาก สูญเสียทรัพย์สินเงินคำ พระพุทธองค์เปิ้นสอนว่า โอ้ เฮาตังหลายจะต้องตั้งอยู่ในความบ่ประมาท บ่ประมาทในอะหยังพ่องศรัทธา บ่ประมาทในก๋านใจ๊ชีวิตนี่สำคัญเนาะ ก๋านใจ๊ชีวิตของคนเฮาแต่ละวันเนี่ย บ่ว่าเรื่องกิ๋น เรื่องอยู่ เรื่องก๋านทำงาน ตี้กิ๋นก็ต้องปลอดภัย อาหารก๋านกิ๋นก็ต้องปลอดภัย จะไปประมาทว่า บ่าก่อนเฮาก็เกยกิ๋นได้เนี่ย เออ บ่าเดี่ยวมันยังได้ บางพ่องนี่กิ๋นอาหารแสลงมันแพ้ ก็ยังลู่กิ๋นอยู่ ประมาท เอาไปเอามาเข้าโรงพยาบาลย้อนเรื่องของก๋านกิ๋นนี่ ห้องครัว ห้องไฟ ห้องครัวตี้ประกอบอาหารต้องตรวจสอบ ต้อง หน้าเนี้ย หน้าฮ้อนนี่ต้องระวัง บางคนนะศรัทธานะ ทำกับข้าวกับป๋าอยู่เนี่ย เออ ปรากฏว่าไฟมันดับ ลมมันไปปั๊ดเต๋าแก๊สดับ แล้วก็ตั๋วเองนึกว่าตั๋วปิดแก๊สแล้ว ก็บ่ได้ใส่ใจ๋ บ่ได้สนใจ๋หยัง ปรากฏว่าไฟมันดับ แต่แก๊สมันออกศรัทธา โอ้ แก๊สออกเข้าในบ้านเต๋มบ้านเต๋มจองก็บ่ฮู้เตื้อ ปรากฏว่าอันแก๊สมันออกแล้วก็คนตี้เข้าไปเนี่ยสามีสูบบุหรี่ ปั๊ดแปมปุ๊บก็บุ้มเถิงบ้าน โด ศรัทธา ต้องสังเกตสังก๋ารนะ เออ อะหยังมันเหม็น เออ อันนี้มันเหม็นอะหยัง เออ อันนี้มันสาบอย่างแก๊สเนาะ ก็ไปผ่อก่อน เออ บางเตื้อเป๋นแก๊สเป๋นหยังเนี่ย หื้อระมัดระวังกั๋นไว้เน่อ อันนี้สิ่งตี้เฮาต้องป้องกั๋นทรัพย์สมบัติของเฮา ป้องกั๋นตั๋วของเฮาไว้ จะไปหื้อคนอื่นมาผ่อหื้อเฮา จะมาป้องกั๋นหื้อเฮานั้นบ่ตัน เปิ้นก็มาจ้วย อย่างเอี้ย อย่างบ้านปี้สาวของอาตมาเนี่ย โอ้ แจ้งไปตี้ไฟไหม้ปุ๊บ กว่าจะแจ้งได้มันสั่นยงๆ มันไห้อยู่หั้นจัดเมินน่ะ เป๋น 5 นาที โทรศัพท์เบอร์ของป้องกั๋นภัยก็บ่มีเนี่ย ล่นกั๋นไปล่นกั๋นมา จะแจ้งจะไหน จะเอารถเขี่ยงไปตี้อันนั้นวะ จะเอารถเขี่ยงไปแจ้งตี้อันรถดับเพลิง พอดีคนตี้เปิ้นมีเบอร์เปิ้นก็โทรไปหา โอ้ โทรไปหารถดับเพลิง กว่าจะมาเป๋น 20 นาทีอะ 20 นาทีของบ้านไหม้มันจะไปเหลือหยัง เรียบร้อยเนาะ ญาติ อันเนี้ยถ้าเฮาป้องกั๋นตั๋วเฮาไว้ก่อน เกิดอะหยังขึ้นเฮาตัน อย่างปี้สาวนี่ยอมฮับว่ามีความผิดพลาดเรื่องไฟ สายไฟตี้ใจ๊อยู่บ่ได้มาตรฐาน และใจ๊มาเมิน จะเปลี่ยนอยู่หั้นน่ะ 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 เออ ไปได้เปลี่ยนวะ เรียบร้อย เปิ้นบอกว่าเสียน้อยเสียยาก เสียมากเสียง่าย เสียน้อยนี่ โอ้ บ่าเตี้ย เดี๋ยวก่อน บ่าเตี้ย เดี๋ยวก่อน เอาไปเอามา มีแล้วบ้านตึงหลัง อันนี้เสียยากแล้วนี่นะ เสียมากและเสียง่ายแล้ว เออ มันมีแล้วก็ต้องเสียสตางค์ไปเซาะซื้อวัสดุมาแป๋งบ้านแหมใหม่ ก็จะหื้อได้อย่างเก่าก็คงเป๋นไปบ่ได้แล้ว ศรัทธา ก็ฝากกับอี่ป้ออี่แม่เฒ่าแก่ตังหลาย อยู่บ้านอยู่จองสำรวจตรวจสอบเน่อ ใผตี้บ่ขึ้นไปบนจั๊นบนสักเตื้อเนี่ย ขึ้นไปเหีย บางเตื้อหนูนะ มันไปกัดสายไฟนะ ศรัทธา หนูเอย อะหยังเอย กัดสายไฟอย่างเฮา ไฟเตื้อมันช็อต ปอดำขะลึละ เจ้าของมันยังบ่ฮู้กำเตื้อ มัวแต่อยู่กับตังลุ่ม ส่วนใหญ่เนี่ย เฮาเอาคัทเอาท์ไปไว้ตี้บนบ้าน แล้วบางคนนี่คัทเอาท์ของเฮานี่ก็บ่มีเซฟตี้ ถ้าเสียบปลั๊กกาหยังกา มันช็อตเนี่ย ทำหื้อไฟของเฮาตี้บนน่ะเสียเหมือนกั๋น แต่เสียถ้าเฮาบ่ขึ้นไปผ่อมันปุ๊บ โอ้ มันช็อตตางบนปู้นแหม เอาไปเอามาก็ไหม้ได้ อันเนี้ยอี่ป้ออี่แม่หื้อสำรวจตรวจสอบ ขึ้นไปตางบนบ่ได้ก็ใจ๊ลูกใจ๊หลานไปผ่อตางบนว่าอี่หล้าปลั๊กไฟเป๋นจาใดพ่อง เวลาเสียบไฟหยังไว้ก็ถอดเหีย พัดลมนี่เปิดบ่ใจ๊แล้วก็ถอดไว้เหีย ตี้เฮาเสียบไว้นั้น ไฟมันเข้าไปเลี้ยงตั๋วเครื่องนะ ศรัทธา ถึงเฮาบ่เปิดนะ เฮาบ่เปิดมันเปลืองไฟอะ แต่ว่าไฟมันเข้าไปเลี้ยงตั๋วเครื่อง ถ้าเกิดว่าตั๋วเครื่องนั้นมันบ่สมบูรณ์ มันเกิดสปาร์กขึ้นมาปุ๊บ เออ มันช็อต มันหยังมา พัดลมก็ตั๋วจัดดีเน่อ ศรัทธาเน่อ ตั๋วตี้ทำบ่าเดี่ยว พัดลมตี้ถูกๆ ซ้ำฮ้าย เสียบละไว้หั้นนี่มีโอกาสตี้จะช็อตจะระเบิด แล้วก็ไหม้บ้านเฮาจัดดี บางพ่องเอาพัดลมไปเปิดไว้ในห้อง เปิดไว้วันค่ำก็มี ศรัทธา บ่ปิด อันนี้คือสิ่งตี้ควรระมัดระวัง ควรผ่อ ควรตรวจสอบอยู่ตลอดเวลา มีคนเฒ่าคนแก่ตรวจสอบห้องน้ำห้องท่า โอ้ อันใดตี้มันจะเป๋นอันตราย กั๋วเปิ้นต้องสะดุดแล้วก็หกล้ม ก็จัดก๋านเหีย ทำหื้อมันเรียบ ทำหื้อมันเปรียง ทำหื้อมันเปิ้นเดินง่าย จะเข้าห้องน้ำห้องท่าก็มีตี้จับ ราวจับ คนเฒ่าคนแก่บางคนเนี่ย ศรัทธา ห้องน้ำบ่มีราวจับเนี่ย จะลุกจะนั่งเปิ้นลำบากเนี่ย บ่ฮู้จะจับตางใด โอ้ ออกจากห้องน้ำผลึดพึดพัดผลึดต่าว โอ้ เอาหัวไปน็อกเหีย ลูกหลานต้องป้อนข้าวป้อนน้ำไปตลอดชีวิต อันมันบ่คุ้มเนาะ เฮาต้องบอกเนาะ บอกลูกบอกหลาน จิ่มอี่ป้ออี่แม่ตังหลาย โอ้ ห้องน้ำอี่แม่มันมื่นนะอี่ละ จะไปนี้นะ จะไปเกรงอกเกรงใจ๋เรื่องตี้มันจะเป๋นอันตรายต่อสุขภาพ ควรจะบอก ห้องน้ำอี่แม่มันมื่นหออี่ละ วันนั้นอี่แม่ต่าว เปิ้นจะหัวขมำ เปิ้นจะโจนเสาโจนฝา ก็ว่าไปเต๊อะ อี่แม่ใค่หื้อแป๋งตี้ฮาวจับนี่สักกำ ฮาวจับมันจะราคาเป๋นหมื่นเป๋นแสน แต่มันเซฟชีวิตเฮาได้ แป๋งฮาวจับหื้อเปิ้นเหีย คนเฒ่าคนแก่ ถ้าเปิ้นเข้าห้องน้ำก็ โอ้ เปิ้นจะเปียงลุกจะเยียะอย่างใด ศรัทธา ก็มีฮาวจับหื้อเปิ้นเหีย มันจะเปียงลุกขึ้นมาง่าย เวลาเปิ้นเดินเปิ้นก็จะได้เลาะออกไปเนี่ย อาจจะเกิดความปลอดภัยเนาะ อันนี้ฝากไว้นะ อู้เรื่องไฟไหม้สดไปหาความปลอดภัย อันนี้ก็คือความปลอดภัยในชีวิตทรัพย์สินของเฮาตังหลาย บ่อยากหื้อปี้น้องตังหลายประมาทแล้วก็มาเสียใจ๋บ่ลูนนะ ชีวิตของเฮา เฮาต้องป้องกั๋นเอา ป้องกั๋นตั๋ว ป้องกั๋นครอบครัว ป้องกั๋นทรัพย์สินของเฮาไว้ เฮาจะฮิหามาเป๋นคนหมั่นฮิหมั่นหาจะใดก็แล้วแต่เต๊อะ ศรัทธา ถ้าบ่หมั่นบำรุงรักษา ของสิ่งนั้นก็อยู่กับเฮาบ่เมิน บางคน ศรัทธา ซื้อรถมาคันนึ่ง โอ้ ใจ๊ได้บ่กี่ปี๋ ลุเสีย เพราะอะหยัง เพราะเขาบ่บำรุงรักษา ตรงกันข้ามกับคนอีกคนนึ่ง เปิ้นมีรถมีลา เปิ้นตรวจสอบเช็คดู เออ เช็คลมยาง จะเดินทางไปไหน ลมยางเป๋นอย่างใดพ่อง ป้มผ่อยาง เปิดผ่อน้ำเนี่ย เปิดผ่อระบบต่างๆ โอเค ก็ไฟเลี้ยวซ้ายเลี้ยวขวา ไปตังหน้าตังหลังปลอดภัยกำปลอดภัย แต่คนส่วนใหญ่บ่ได้สนใจ๋นะ ศรัทธา อย่างเฮาจะออกจากบ้านเนี่ย รถปุ๊บ ขึ้นรถปุ๊บก็สตาร์ทก็ไปแล้ว บางคนเนี่ยรถไฟเลี้ยวซ้ายเลี้ยวขวาบ่ออกก็บ่ฮู้นะ บ่ฮู้บ่สนใจ๋ ความจริงมันจะเตือน สมมุติว่าเฮาเปิดไฟเลี้ยวเนี่ย มันจะแมบ แมบ แมบ แมบเนี่ย ถ้ามันผิดปกติก็คือมันจะเลี้ยวแป๊บ แป๊บ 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 แสดงว่ามันมีปัญหา เลี้ยวซ้ายเลี้ยวขวาต้องมีไฟเลี้ยว ไฟเบรก ไฟถอย ถ้าเฮาออกบ้านไปเนี่ย เฮาเช็คผ่อปุ๊บ โอ้ ปลอดภัยแล้ว เลี้ยวซ้ายเลี้ยวขวาปกติ เกียร์ถอยมีเนี่ย น้ำมันก็ต้องเรียบร้อยเนี่ย แต่ถ้าเฮาบางคนบ่ได้ดูเนี่ย โอ้ เกิดปัญหาตังหน้า บางพ่องเดินทางในสถานรถ ล้อรถนี่บ่เกยเปลี่ยน โอ้ รถเฮานี่สบายมาก บ่ต้องเปลี่ยน เบรกอยู่นิ่งดี มันบ่ฮู้ ศรัทธา ความฮ้อนตี้เวลาเฮาวิ่งไปในถนนเนี่ย ยางเก่า ถ้ามันเสียดสีกับถนน มันทำหื้อความฮ้อนเกิดขึ้น พอความฮ้อนเกิดขึ้น ไปโดนหยังสะกิดหน่อยก็อาจจะระเบิด ถ้าระเบิดมาปุ๊บก็หักหลบกาอะหยังกาเนี่ย บางครั้งบางทีเนี่ย คนตี้บ่ป้องกั๋นตั๋วไว้ก่อน บ่เกยกึ๊ดเรื่องนี้ไว้ก่อน ก็เสียชีวิตจากอุบัติเหตุแบบนี้ก็มีเนาะ ก็ฝากไว้กับแฟนรายก๋านทุกผู้ทุกท่าน ความบ่ประมาทในชีวิตนั้นเป๋นสิ่งตี้สำคัญ ปมาโท มัจจุโน ปทัง ความประมาทเป๋นบ่อเกิดแห่งความต๋าย เป๋นบ่อเกิดแห่งความเสียหาย ปมาโท มัจจุโน ปทัง อัปปมาโท ถ้าบ่ประมาทก็เป๋นตางแห่งความสุข ศรัทธา ฉะนั้นเฮาก็เลือกเอา เฮาเลือกตี้จะประมาท ถ้าเฮาบ่ประมาท เฮาก็ต้องตรวจสอบทุกสิ่งทุกอย่างเนาะ ของใจ๊ไม้สอยในบ้านในจองก็ดี ต้องตรวจสอบ แม้กระทั่งสุขภาพร่างก๋ายของเฒ่าแก่อี่ป้ออี่แม่ก็เหมือนกั๋น บางครั้งบางทีนี่เมาหัวเวียนหัว กิ๋นยาเหีย เยียะหยังเหีย บ่บอกใผ โอ้ พอนักหนามาปุ๊บ อาก๋านเวียนหัวแต๊ๆ มันเป๋นอาก๋านบ่งบอกหลายเรื่องเน่อ เลือดไปเลี้ยงสมองบ่ปอก็เมาหัวเวียนหัวนะศรัทธา น้ำในสะหูบ่เต้ากั๋นนี่ สะลึมสะลือนะ เดินทางเดินก็บ่ถูกบ่ทิ่มก็มี อันเนี้ยหูอื้อต๋าลายเนี่ยเป๋นอาก๋านของก๋านบ่งบอกเถิงโรคต่างๆ ถ้าเกิดอาก๋านอย่างอี้ เฮาจะต้องตรวจสอบร่างก๋ายแล้ว ปาร่างก๋ายไปหาหมอ ปรึกษาหมอ ไปหื้อคุณหมอเปิ้นตรวจสอบผ่อ เช็คร่างก๋ายเหีย อันนี้มันก็จะได้มีความปลอดภัยในชีวิตและในทรัพย์สินของเฮาเนาะ ต๋อนนี้ขอดูเวลา ขอเช็คเวลาตางบ้านตางจองเต้าใดแล้วต๋อนนี้เน่อ โอ้ เวลา 15 นาฬิกา 48 นาที อยากจะเช็คสัญญาณไปตางเจียงใหม่พ่อง ตางลำปางพ่อง ใผฟังจากตี้ไหนตางใด ตางเจียงฮายเปิดสัญญาณแล้วยัง แล้วก็ตางเมืองฝางฟังอยู่ก่อเนาะ เช็คจิมเน่อ อ้าว ใผตี้ฟังอยู่ในขณะนี้ เจียงใหม่ ลำปูน โทรมาบอกหื้อจิม 0808844173 เน่อ 0808844173 เอ้า โทรมา ชั่วโมงตี้สองจะได้นำสารธรรมมาแบ่งกั๋น ชั่วโมงแรกนี้ก็เกริ่นนำเนาะ อู้จ๋ากั๋นสัพเพเหระไปก่อน ชั่วโมงตี้สองเดี๋ยวจะนำสารธรรมมาแบ่งปั๋นกับศรัทธาญาติโยมตังหลาย 0808844173 เน่อ เอ้า โทรมาอู้มาเอ่ย มาแจ้งผลก๋านฮับฟังกั๋นในต๋อนนี้ ออกอากาศจากบ้านด่านสันดอนแก้ว อำเภอแม่ทะ จังหวัดลำปาง โดยระบบประชุมผ่านไลน์เน่อ น้องแอม พัชริยา ฟองจันตา น้องนัท สถาพร สุตาคำ เจริญปอนอี่แม่ ชัดเจนดีก่อ เจ้า ชัดเจนดีนะลูกเอ้ย โอ้ เอาท่ากะ กำนี้บ่เอาโน้ตบุ๊กก็ได้นี่ ฮะ กำนี้บ่เอาโน้ตบุ๊กก็ได้เนี่ย เองอี้ก็เข้าท่าดีนี่ ฮะ เนาะ เออ ดี วันนี้นะ โอ้ล่ะ โอ้ อาจารย์ เจ้า ต้องขอบคุณลูกสาวอี่แม่เน่อ อี่ลาแอมมันทำหื้อน่ะ เจ้า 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 สาธุ สาธุ บุญรักษาแม่ เจ้า เจ้า โมทนาสาธุด้วยลูกเอ้ย เจ้า สาธุ สาธุ โอ้ อี่แม่ได้ยินชัดก่อเมืองฝางน่ะ ได้ยินชัดสดเจ้า นมัสการเจ้า โอ้ สบายแล้ว กำนี้บ่ติ้วคอมพิวเตอร์ไปแล้วเนาะ ถ้าระบบนี้มันชัดนะ อันนี้ใจ๊โทรศัพท์แล้วก็ใจ๊ระบบไลน์ของลูกสาวอี่แม่ อ๋อ อันนี้ลูกสาว ได้ยินชัดสดเจ้า ลูกสาวนี่คือคนเมืองฝางนะอี่แม่ บ้านแถวบ้านต้นผึ้งอี้กาแม่ แถวสันทรายน่ะ บ้านห้วยงูมีคลื่นอยู่เจ้า โอ้ ดี ดี ดีก่ะ สาธุ สาธุเน่อแม่เน่อ อี่แม่สบายดีก่อวันนี้ เสียใจ๋ตวยเน่อต้านมหา อ๋อ เจ้า เจ้า มันเกิดขึ้นแล้วโยม แต่ว่าโยมเปิ้นก็แจ้งมา คือความช่วยเหลือมาอี่แม่ อ๋อ ขอบคุณกับเปิ้น อนุโมทนาบุญกับเปิ้นเต๊อะ ปี้น้องห้วยงูของเฮาเนาะ เจ้า ใจ๋ดีใจ๋งาม บ่อยากจะรบกวนเปิ้นอะ แต่ว่าเปิ้นก็ได้จ้วยมา ก็เป๋นบุญของเปิ้นเนาะแม่เนาะ เจ้า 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 สาธุเน่อแม่เน่อ ดูแลสุขภาพเน่อ เดี๋ยวนี้มีเจียงใหม่แหมละกะ ไปเจียงใหม่เนี่ย อยู่สันดอนแก้วเพ่ บ้านด่านสันดอนแก้วเพ่ อำเภอแม่ทะ คืนนี้จะไปเตศน์ตี้บ้านแม่วะ ตำบลเดียวกั๋นเนี่ยแม่ ก็เลยมาหาปี้สาวน้องสาวตี้เพ่ก่อน นี่เถิงค่ำก่อ เถิงบ้านค่ำก่อ ตะวากะ ตะวาวันนี้ อ๋อ โอ้ อ๋อ ไอ้แม่ออกไปเลยนะ เฮางงหมด ฮะ อี่แม่ เจ้า อี่แม่ถามเถิงตะวาก่อเถิงวันนี้ เถิงก็วันนั้นน่ะตี้มาฝากอ่ะ ไปเถิงปุ้น อ๋อ ค่ำก็ป้อนี่ก่ะแม่ ป้อทุ่มพอดีเนี่ย จัดรายก๋านพอดีเลยอ่ะ อ๋อ เจ้า เจ้า ขอบคุณอี่แม่กับทุกคนนะ ตี้ดูแลเฮาวันนั้น เจ้า สาธุ สาธุ บุญรักษาเน่อ เจ้า ขอรักษาสุขภาพกั๋นเน่อต้านนะ เจ้า แม่ สาธุ สาธุ เจริญปอนโยมแม่ประพันธ์ เจ้า ต้านกราบไหว้สาเจ้า เอ้า ไปฮับหลานมาแล้วยังน่ะ เอา วันนี้วันหยุดเจ้า พอดีตะวาสอบเจ้า อ๋อ สอบแหละ เออ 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 สอบ พอดีหยุดหื้อ ก็เปิ้น หมู่รุ่นปี้เปิ้นไปสอบเจ้า แกสอบตะวาแล้วเจ้า เจ้า อี่แม่ แล้วอี่แม่ มายังบ่ได้ วันนั้นบ่ได้ไปได้ไหว้ต้านเลย ไก๋กั๋นคนหลายตวย โอ้ เจ้า ยื้อผ่อกั๋นได้เนาะ เฮาก็ว่าปะ เจ้า อี่แม่ก็ใจ๊น่ะ คนมันหลายเจ้า เข้าหาต้านได้ คนมันหลาย เออ ขอบคุณอี่แม่เน่อ เจ้า ขอหื้อต้านนั้น สุขภาพแข็งแรงนะเจ้า ปี๋ใหม่นี่เจ้า สาธุเหมือนกั๋นนะ เจ้า สาธุเจ้า เอาบุญมาฝากหื้อแม่ทุกท่านทุกคนสุขภาพแข็งแรง แม่จันทร์ศรีสุขา แจ้งหัวลิน เจ้า ไหว้สาเจ้าตุ๊ลุง ได้ยินชัด ได้ฟัง อยู่เน่อ ได้ยินชัดอยู่ โอ้ ดีก่ะ ดีก่ะเนาะ เสียงดีกว่ากู้เตื้อก็ว่า ปอใจ๊ได้อยู่ เจ้า หนาวนะ โอ้ หนาวก่ะ สุดๆ นะครับ อ๋อ ล่ะ อากาศตางเพชรก็เย็นๆ ตางปู๊นจะหนาวเลยก่ะ เจ้า หนาววันค่ำเนี่ย แดดก็แดดอยู่ ลม ลมโซๆ โอ้ เจ้า เจ้า เอ้า ห่มผ้านอน ต๋อนนอนนี่บ่ ต๋อนนอนนี่บ่มีตกหรอก มีตกต๋อนตี้บ่ได้นอนเตื้อนี่ก็หนาวเนี่ย เออ สาธุ ก็ไปอยู่ก๋างแจ้งหื้อเจ๋นอยู่ในห้องนี่ครับลูกอะ นะ สาธุ บุญรักษาแม่ เจ้า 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 ขอบพระคุณ เจ้า ขอบคุณแม่เหมือนกั๋นเน่อ แม่จันทร์ศรีสุขา แม่วันเพ็ญ อี่แม่ เจ้า ปี้น้องบ้านจืดเนาะ นมัสก๋านเจ้าต้าน เจ้าแม่ แม่ฟังอยู่เน่อ โอ้ นึกว่าบ่ได้ออกแล้ว วันนี้ตะกี้อัน ดีลูกสาวเปิ้นนะ จัดระบบไลน์หื้อ เออ มันใจ๊ได้เหรอแม่ อ๋อ ละเจ้า ใจ๊ได้ เดี๋ยวก็แม่ว่าจะโทรตางไลน์หาต้าน แม่ก็ยากกับประจ่างเหีย ลูกสาวก็อยู่ อ๋อ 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 เจ้า เจ้า แม่ฟังต้านอยู่เน่อ สาธุแม่ บุญฮักษาแม่นะ เจ้า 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 สาธุ สาธุ สวัสดีปี๋ใหม่เน่อต้าน โอ้ โอ้ สวัสดีปี๋ใหม่ วันตี้ 6แล้วนะ เจ้า เออ วันตี้ 6แล้วก็ปี๋ใหม่อยู่เน่อแม่ บุญฮักษาแม่นะ เจ้า เจ้า เจ้าต้าน สาธุ สาธุ อ้าว สายนี้ 1859 จากไหนเอ่ย 1859 รับแล้วค่ะ นมัสการค่ะ อันนี้ไม่ใช่ 1859 ค่ะ จากในเมืองเชียงใหม่นะคะ ชัดเจนดี ชัดเจนกว่าทุกครั้งนะคะ ติดตามตลอดค่ะ โอ้ เหรอ ชัดเจนกว่าทุกครั้งเหรอ ชัดเจนกว่าทุกครั้งเลยนะคะ อยู่ในเมืองเชียงใหม่ชัดมากค่ะ โอ้ ดีใจ ไม่มีเสียงรบกวนเลยค่ะ โอ้ ดีใจ ไม่เคยโทรนะคะ โทรครั้งนี้ครั้งแรก โยมแม่อะไรเอ่ย โยมแม่อยู่เชียงใหม่ค่ะ ในเมืองค่ะ โยมแม่เชียงใหม่ในเมืองเนาะ ค่ะ อ๋อ ขอบคุณแม่มากๆ เน่อ เชียงใหม่ในเมืองวัดฝายหินนี่แม่ แม่ฟังจากวัดฝายหิน แล้วก็วัดฝายหินนี้จะมีผ้าป่าวันตี้ 15เน่อ ผ้าป่าของคลื่นสีขาว แล้วก็ผ้าป่าของทีมจัดรายการของจิตของโยมปี้พิสมัย สุริโยดรเนาะ เจริญปอน เจริญปอนแม่ แม่เรือนคำ คำตาเทพ จ้ะ เจ้า อี่แม่ แล้วก็จะถาม อยากมาจะถามว่าวันนั้นโทรวันไหน ปฏิทินได้ก่อ ปฏิทินบ่าเดี่ยวนี้หมดแช็ด แล้วก็จะไปเอามาหื้ออี่แม่ วันตี้ 8นี่เฮาไปอัน วันตี้ 7ไปวังเหนือ วันตี้ 8นี่จะเสร็จงานศพวังเหนือ จะไปเวียงป่าเป้า จะไปขอหลวงปู่แหมสักซาวมาไว้หื้อคนตี้ตกค้างตี้มันบ่ปอเนี่ย จดตี้อยู่ของแม่ไว้เนาะ จด เดี๋ยว เอา แม่บอกมา บอกเร็วๆ แม่เรือนคำ คำตาเทพ เออ เมื่อไหร่จะเข้า เมื่อไหร่ของเด้ 33/42 วังขวา อ้าว ตำบลชมตุ๋ย อ้าว อำเภอเมือง จังหวัดลำปาง เจ้า เสร็จเรียบร้อย เรียบร้อย เดี๋ยวส่งไปหื้อ เจ้า เจ้า แม่จะส่งตังค์ไปหื้อเน่อ สาธุแม่ เดี๋ยวได้ เดี๋ยวปฏิทินก่อยส่งเน่อ สาธุ เอาสักสองเล่มก็ปอเน่อ เจ้าแม่ ได้ ได้ สาธุ สาธุ แม่จะเสียค่าส่งหื้อนะ โอ้ บ่เป๋นหยังก่ะ บ่เป๋นหยัง เจ้า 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 เปิดเมื่อแม่จะส่งไป แต่ขอเสียใจ๋กับบ้านปี้สาวเน่อ แม่ก็จะส่งตังค์ไปหื้อนะ เจ้า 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 ขอบคุณแม่ตี้เป๋นก๋ำลังใจ๋หื้อกั๋น ส่งตางใดตางนั้น เลขตี้ของเปิ้นล่ะ บัญชีของเปิ้นล่ะ เออ บัญชีของเปิ้นน่ะ ง่ายดี ไปเถิงเปิ้นเลยนะ เจ้า แม่จะส่งไป300 บาทเนาะ โอ้ ดีละ บุญฮักษาแม่เน่อ เจ้า สาธุ สาธุเจ้า สาธุ สาธุ เอ้า แม่อ้อย เจดีย์ซาวด์ แม่อ้อยโทรมา มีเวลาแหม มีเวลาแหม โอ้ 1 นาที แม่อ้อยอาจจะบ่ตัน อ้าว ศรัทธาญาติโยมตี้พอมีเวลาโทรมา อ้าว แม่อ้อยมาแล้ว อ้าว ทันอยู่ เจ้า สายสุดท้ายสำหรับเบรกนี้ แม่อ้อยเจริญปอน เจ้า สาธุเจ้า อันเดี๋ยวนี้อยู่ตี้ไหนนี่ เนี่ย ฟังเนี่ยก่ะ ไม่ใช่เฮ้าดีก่ะ ฮะ อยู่บ้านด่านสันดอนแก้วอะ อ๋อ ก็เดี๋ยวว่าอยู่วัดเจดีย์ซาวด์เนี่ย โอ้ เจดีย์ซาวเปิ้นบอก เฮาบ่ไปหรอก เปิ้นมีงานหยังอะ ตุ๊หลวงปู่อะ เปิ้นอันฉลองศาลาหยังกั๋นนั่นน่ะ อ๋อ เฮาบ่ฮู้ฮอ มันบ่ได้ข่าว เฮาบ่ได้อยู่เต๋มนี่นะ อ๋อ ถ้าฮู้ก็ไปกั๋นอีแหม่ม เดี๋ยวนี้เปิ้นอันนิมนต์เฮามาเตศน์ตี้บ้านสัน บ้านนั้นแม่วะ ก็เลย ขอตานข้าวมันแลงนี่หมดอะ โอ้ กะ ต๋อนก๋างคืนเปิ้นมีมวย มีลำวง มีหลายอย่างขนาดเนาะ ถ้ามวยมันครบกู้บอกเน่อ เฮาไปตี๋บึด ไปตี๋เนาะ ตี๋กับตุ๊ปี้ป๊อบนะ บอกตุ๊ปี้ป๊อบเอง แล้วอันไอ้ลุงโบเขาก็มาเนาะ เออ ไป ดีก่ะ ดีก่ะ ไป หลายอยู่ นักอยู่ อ๋อ เฮาบ่ฮู้ข่าว เฮาบ่ฮู้ข่าวมาก่อน ก็เปิ้นออกข่าวในวิทยุจะต๋ายลูกอะ ข่าวตี้ไหน วิทยุไหน วิทยุกู้สถานีอะ กู้สถานีวิทยุส่งยังบ่ได้ยิน มันได้ยินตี้ไหน วิทยุส่งนั่นก็ออก จ้ะ อ๋อ อันเฮาบ่ได้ยิน เพราะเฮาบ่ได้ฟังอะ อัน แล้วก็อันนั้นน่ะ แม่ ไอ้หยัง ลำวงแม่คอนโทรลสตาร์ บึดจะไปเก็บบัตร นี่อย่า ไอ้หยัง โอเค เอาเต๊อะ ต๋ามสบาย ม่วนนั้นจันเล่าเน่อ ลุงโบ ลุงโบว่าก่อนจะไปเก็บบัตร ขึ้นไปพร้อมกั๋น เดี๋ยวเฮาลำวงให้รอบแล้วก็ค่อยเก็บอีก โอ้ เปิ้นเป๋นว่าปอยหลวง เฮาบ่ฮู้กับเปิ้นแล้วนี่ เจดีย์ซาวนี่ เจ้า ไหว้สานะเจ้า สาธุแม่ บุญฮักษาแม่เน่อ เจ้า นะ เรียบร้อย อ้าว แหมสาย เอ้า สายสุดท้ายแล้วเนาะ พอละเน่อ เดี๋ยวก่อยมาเบรกหลังเนาะ ชั่วโมงนี้ก็ขอพักเบรกสักกำ ศรัทธาดื่มน้ำดื่มท่าหื้อก่อนเนาะ ก่อนบ่าอั้นยิงยาวล้ำไป สุขภาพคอ สุขภาพเสียงมันจะบ่เหลือหื้อได้จัดต่อนะ ก็ขอบคุณทุกสาย ทุกเสียง ทุกสายตี้รายงานผลก๋านฮับฟังมา ดีใจ๋ว่าระบบตี้ลูกสาวจัดหื้อนี้ใจ๊ได้ผลเนาะ ใจ๊ได้ผลเรียบร้อยแล้ว ก็ดีใจ๋กับศรัทธาญาติโยมตวย โอ้ บางครั้งบางทีออกมาอย่างอี้เนาะ อาตมาบ่มี บ่ได้เอาโน้ตบุ๊กมาตวยอะ ศรัทธา ก็ถ้ามีระบบอย่างอี้ ใจ๊เป๋นระบบไลน์ แล้วก็โทรเป๋นระบบมีตติ้งประชุมออนไลน์มาอย่างอี้ มันก็สะดวกเนาะ สะดวก บ่ได้ใจ๊ไมค์ บ่ใจ๊มิกหยังสักอย่างนะนี่นะ อู้ดาดๆ เนี่ย ศรัทธาว่าชัดเจนกว่าทุกครั้งอี้วะ ไม่มีเสียง ไม่มีเสียงรบกวนเลยค่ะ อี้นะ โอ้ สุดยอดเนาะ ระบบนี้ใจ๊ได้ผลก็โอเค โอเคโย ตกลงใช้ได้นะ ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อยเฝ้า คอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ บวกขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ บวกขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธ ญาติโยมทั้งหลาย ธรรมะสวัสดี สวัสดีต๋อนบ่ายในชั่วโมงตี้สองเนาะ ชั่วโมงตี้สองนี้ได้อู้จ๋าบอกว่าจะนำสารธรรมมาแบ่งปั๋นกับศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย คงจะเกย สาธุ สาธุ เดี๋ยวก็มา สาธุก่อน คงเกยได้ยินเนาะว่าสมเด็จพระสัมมาสัมพุทธเจ้าเกยปรารภเกยบอกภิกษุตังหลายว่า ต้านตังหลาย ภิกษุตังหลาย ถ้าต้านเคารพนับถือเฮา เจื้อฟังกำสั่งสอนของเฮา ต้านจงเป๋นผู้ตี้บ่ประมาทในก๋านปฏิบัติ บ่ประมาทในก๋านปฏิบัติ แล้วบอกว่าถ้าต้านตังหลายจักปู๋ชาเฮา ก็ขอหื้อต้านตังหลายปู๋ชาด้วยก๋านปฏิบัติ ศรัทธาญาติโยม มีบางคนกึ๊ดว่า โอ้ พระพุทธเจ้าเปิ้นชอบหื้อเฮาปู๋จาโดยก๋านสรรเสริญเยินยอพระองค์ หรือว่าปู๋จาโดยก๋านเอาดอกไม้ธูปเทียนไปสักการะปู๋จา เอาน้ำอบน้ำหอมไป สิ่งสักการะปู๋จาแบบนั้นนั้น พระองค์บอกว่าเป๋นอามิสปู๋จา ปู๋จาโดยอามิส ซึ่งถามว่าดีก่อ เออ มันก็ได้ แต่ว่าถามว่ามันดีก่อ จะหื้อมันดีตี้สุดนั้น บ่ใจ้ สิ่งตี้พระองค์ทรงสรรเสริญก็บอกว่า เฮาสรรเสริญก๋านปฏิบัติเป๋นก๋านบูชา เพราะฉะนั้นศรัทธาญาติโยมจะได้ยินว่าพระสงฆ์องค์สังฆเจ้าเปิ้นจะบอกกล่าวหื้อศรัทธาญาติโยมเสมอว่า โอ้ ต้านตังหลายจะต้องปฏิบัติดีปฏิบัติชอบ เพราะก๋านปฏิบัติดีปฏิบัติชอบนั้นเป๋นก๋านปฏิบัติเพื่อจะบูชาคุณพระพุทธเจ้า กำว่าก๋านบูชา ศรัทธาญาติโยม ก็คือกิริยาอาก๋านตี้อ่อนน้อมนอบน้อม อย่างเฮาปู๋จาคุณครูบาอาจ๋ารย์ ก็จะมีดอกไม้ธูปเตียน เอาวางใส่พาน เอาวางใส่ขัน มีวัตถุของหอมเครื่องใจ๊ไม้สอยตี้ครูบาอาจ๋ารย์หรือว่าปิตามารดาของเฮาเปิ้นชอบ ได้ของแล้วกาก็น้อมเข้าไปหาด้วยความอ่อนน้อมถ่อมตั๋ว น้อมไปถวาย น้อมไปมอบหื้อกับบุคคลตี้เฮาเคารพนับถือ แบบนี้เรียกว่าก๋านบูชา ก๋านบูชา อย่างเช่นเฮาปู๋จาคุณพระพุทธเจ้าใส่ขันดอกเนาะ มีข้าวตอกดอกไม้ อันนี้ก็เรียกว่าเป๋นลักษณะของก๋านบูชา บางพ่องก็ปู๋จา ปู๋จาภูตผีปีศาจก็มี ไปปู๋จารุกขเทวดา ต้นไม้ก็ดี ภูมิเทวดา อะหยังต่างๆ ก็ดี ก็เป๋นลักษณะก๋านปู๋จาเหมือนกั๋น ศรัทธาญาติโยม ฉะนั้นก๋านปู๋จา ก๋านปู๋จาตี้โดยอามิส โดยของอะหยังต่างๆ ของภายนอกเนี่ย ของภายนอกต่างๆ นี้ พระพุทธองค์บ่ได้สรรเสริญ บ่ได้ยกย่อง แต่พระพุทธองค์ได้ยกย่องก๋านปฏิบัติว่าเป๋นก๋านบูชาตี้ถูกต้อง ศรัทธา ก๋านกิริยานอบน้อมต่อบุคคลตี้ตนเคารพนับถือ เฮาสามารถทำก๋านบูชาด้วยก๋านกราบไหว้ ด้วยก๋านสักการะเนาะ ด้วยก๋านรดน้ำดำหัว ต๋ามประเพณี หรือว่าก๋านประนมมือ ก๋านถวายเครื่องสักการะอื่นๆ เช่นว่าเฮาเอาดอกไม้ธูปเตียน ไปสักการะปู๋จาสิ่งต่างๆ ตี้เฮาเคารพนับถือ รูปเหมือนของครูบาอาจ๋ารย์ก็ดี สารูปปิมปาของพระพุทธเจ้าก็ดี ต่างๆ เหล่านี้เรียกว่าเป๋นก๋านปู๋จาเนาะ ศรัทธาญาติโยม ก๋านแสดงความปู๋จา อาจจะเป๋นก๋านแสดงคารวะต่อบุคคลตี้มีคุณงามความดี เช่นว่า พุทธบริษัทของเฮาเนี่ย บูชาพระพุทธเจ้า บูชาพระธรรมเจ้า บูชาธรรมตี้พระองค์แสดง แล้วก็บูชาพระสงฆ์สาวกของพระพุทธองค์ ตึงอริยสงฆ์ แล้วก็ตึงสมมุติสงฆ์ อริยสงฆ์คือสงฆ์อย่างใด ศรัทธา ก็สงฆ์ตี้เปิ้นเป๋นพระโสดาบัน อนาคามี สกทาคามี และพระอรหันต์ หรือว่าบุคคลเปิ้นเรียกว่าเป๋นพุทธบริษัทตี้ได้บรรลุธรรมนั้นน่ะ เรียกว่าเป๋นสงฆ์นะ เป๋นสงฆ์สาวกของพระพุทธเจ้า เฮาบูชาเปิ้นด้วยได้สองอย่างด้วยกั๋น บูชาโดยดอกไม้ธูปเตียน ก๋านถวายความเคารพนอบน้อมก็ได้ นอบน้อมก็ได้ หรือว่าเฮาจะบูชาด้วยก๋านปฏิบัติก็แล้วแต่ ซึ่งก๋านบูชาด้วยก๋านปฏิบัตินั้น พระพุทธองค์ได้ทรงสรรเสริญ แล้วแต่ว่าเฮาจะเลือกเอาอันใด ถ้าเฮาสนใจ๋แค่ก๋านปู๋จาตางภายนอก เอาของหอมเครื่องสักการะไปปู๋จาต่ออั้นแล้วบ่ปฏิบัติต๋ามธรรมคำสั่งสอนของพระองค์ ประโยชน์มันก็บ่เกิด ศรัทธา มันก็ได้แค่ความปีติใจ๋ ความภูมิใจ๋ตี้ได้ปู๋จา เฮาบ่ได้ปฏิบัติเหมือนกับว่าเฮาบ่ได้กิ๋นน้ำ เหมือนกับตี้คนตี้เฮาปู๋จาเปิ้นน่ะ เปิ้นได้กิ๋นน้ำ ในตี้นี้ก็คือก๋านตรัสรู้ธรรมของพระพุทธเจ้า แล้วก็ธรรมตี้พระองค์ได้ตรัสรู้ ตลอดเถิงพระสงฆ์ตี้ได้ตรัสรู้ธรรมต๋ามพระพุทธเจ้า ถ้าเฮาปู๋จาเปิ้นด้วยเครื่องหอมธูปเตียน มันก็ได้บุญระดับนึ่ง แต่หากว่าเมื่อใดตี้เฮาปู๋จาเปิ้นด้วยก๋านปฏิบัติ เฮาปฏิบัติดี ปฏิบัติชอบ ทำตั๋วหื้อเป๋นสาวกตี้ดีของพระพุทธองค์ น้อมนำคำสั่งสอนตี้พระพุทธองค์ก็ดี อริยสงฆ์ พระสงฆ์ตังหลายนำมาบอกกล่าวพร่ำสอนเฮาก็ดี นำไปสู่ก๋านปฏิบัติ ฮักษาศีล หื้อตาน ปฏิบัติภาวนา ถ้าทำได้อย่างอี้นั้น เรียกว่าเป๋นก๋านปฏิบัติด้วยก๋านบูชา ก๋านตี้เฮาจะเคารพ เฮาจะปู๋จาใผนั้น ศรัทธาญาติโยม เปิ้นบอกว่าต้องปู๋จาต๋ามคุณวุฒิ วัยวุฒิ คุณวุฒิเนาะ ส่วนใหญ่คนตี้จะปู๋จา เฮาจะปู๋จานั้นต้องเป๋นคนตี้มีความสำคัญ สำคัญต่อเฮา ต่อสังคม ต่อบ้าน ต่อเมือง อย่างเช่น เฮาปู๋จาต๋ามชาติวุฒิ ผู้เจริญด้วยชาติ เกิดในตระกูลสูง เช่นว่าบุคคลคนนั้นเกิดมาในตระกูลของพระราชามหากษัตริย์ อย่างเนี้ย ศรัทธาญาติโยม บางคนคนหัวหงอกแล้ว คนเฒ่าคนแก่อายุนักอายุหนาแล้ว หันราชา หันมหากษัตริย์ หันพระราชกุมารเชื้อพระวงศ์ ตี้สืบสายสันตติวงศ์มาจากพระมหากษัตริย์ ก็ได้เคารพไหว้สานอบน้อมสักการะเปิ้น อันนี้เรียกว่าสักการะหรือว่าปู๋จา ปู๋จาต๋ามชาติวุฒิ ชาติวุฒิก็คือกำเนิดนั่นแหละ ศรัทธา วุฒิก็คือความเจริญด้านชาติ ด้านกำเนิดของเปิ้นเจริญกว่าเฮา เปิ้นได้เป๋นพระราชามหากษัตริย์ ปิตามารดาของเปิ้นเป๋นผู้ปกครองบ้านเมืองตี้น่าเคารพนับถือ นี่ว่าเจริญด้วยชาตินะ ศรัทธา แล้วก็ก๋านตี้จะปู๋จาต่อไปก็คือปู๋จากั๋นต๋ามวัยวุฒิ วัยวุฒิผู้เจริญด้วยวัยนะ หมายถึงคนตี้มีอายุมาก เกิดมาก่อนกว่าเฮา ย่อมมีประสบการณ์มากกว่าเฮา อันนี้เรียกว่าวัยวุฒิ ศรัทธา วัยวุฒินะ อันนี้ตะกี้กำแรกก็คือชาติวุฒิ ชาติวุฒิก็คือชาติตระกูล วัยวุฒิก็คือมีอายุนักกว่าเฮา อาบน้ำร้อนมาก่อน เปิ้นจะหันหยังนักกว่าเฮา เคารพเปิ้นต๋ามวัยของเปิ้น คนเฒ่าคนแก่ผ่านฮ้อนผ่านหนาวผ่านโรคมา เจอความลำบาก บางพ่องได้สร้างฐานะหลักฐานจากบ่มีหยังก๋ายเป๋นคนตี้มีทรัพย์สิน มีฐานะ มีหลักฐาน มีก๋านศึกษา มีความมั่นคงในสติปัญญา เออ เฮาหันว่าปุคคละผู้นี้ บุคคลผู้นี้มีความเจริญในวัย เฮาก็ปู๋จาเปิ้นโดยก๋านไหว้สาน้อมนบ เคารพครบยำ อย่างอี้ก็ถือว่าเป๋นก๋านปู๋จา ปู๋จาชนิดนึ่งเหมือนกั๋น โดยเฉพาะตางพระสงฆ์องค์สังฆเจ้า ศรัทธา เปิ้นจะเคารพนับถือนอบน้อมต่อกั๋น หรือว่าปู๋จากั๋นต๋ามวัยวุฒิ พระภิกษุบวชใหม่วันนี้ เถิงจะอายุมากเต้าใดก็ต๋าม อายุเป๋น 100 ปี๋ก็ต๋าม แต่ว่าบวชในวันนี้ ถ้าเจอพระภิกษุตี้อายุอ่อนกว่าตั๋ว แต่ว่าได้บวชก่อนแม้แต่เพียง 1 วัน 1 วัน หรือว่าก่อนพิธีตี้ตั๋วจะบวชเนี่ย คนนั้นบวชก่อนแล้ว ก็จะต้องเคารพกั๋นต๋ามฐานะ ต๋ามอาวุโส ต๋ามอายุก๋านพรรษา ใผบวชก่อนบวชหลัง บ่นับอายุของตางโลก ศรัทธา ตางโลกคนจะ 80 90 100 ก็ต๋าม ถ้าเกิดว่าบวชทีหลังเขาก็ต้องนอบนบครบยำ น้อมนบครบยำไหว้สา หื้อสักการะ เคารพนับถือกั๋นต๋ามวัยวุฒินะ อันนี้คือเรื่องของสงฆ์นะ สงฆ์นี้จะมีนวกะนะ นวกะคือผู้บวชใหม่ บวชใหม่ก็ไล่กั๋นไป บวชใหม่ก็ต้องไหว้สากั๋น คนนี้พรรษาเต้ากั๋น 1 พรรษาเต้ากั๋น ก็มานับเดือนใส่กั๋น ใผบวชเดือนไหนเดือนไหน อ๋อ นี้บวชก่อนโลด คนนี้ก็ต้อง เปิ้นมีก๋านนั่ง ยังนั่งเรียงต๋ามลำดับอาวุโสนะ สงฆ์นะ ศรัทธา เปิ้นบ่ได้นับเรียงลำดับว่าคนนี้เป๋นด็อกเตอร์ก่อ คนนี้อายุนักก่อ ก่อ เปิ้นเรียงอาวุโส ใผบวชก่อนบวชหลัง คนตี้บวชมา 3 ปี๋ คนตี้บวชมา 5 ปี๋ คนตี้บวชมา 10 ปี๋ คนตี้บวชมา 15 20 30 ปี๋ เป๋นพระมหาเถระแล้วก็จะนั่งหัวแถว ถัดนั้นลงไปก็จะเป๋นพระภิกษุตี้บวชลดหลั่นกั๋นไป อันนี้นับต๋าม เรียกว่าวัยวุฒิ หรือว่าอาวุโส ศรัทธา นะ แล้วก็ต่อมาก็คือคุณวุฒิ คุณวุฒินี้ผู้เจริญด้วยคุณงามความดี เช่นพระภิกษุสามเณร มีศีล 227 เนี่ย พระภิกษุ 227 สามเณรศีล 10 เคารพกั๋นตี้ศีล ศรัทธา ศรัทธาญาติโยมมีศีลต่ำกว่าสามเณรก็ไหว้สานอบน้อมต่อสามเณร สามเณรมีศีลต่ำกว่าพระภิกษุ อาวุโสต่ำกว่าพระภิกษุก็นอบน้อมไหว้นบคมยำต่อพระภิกษุ สามเณรนี้บ่นับพรรษา ศรัทธา บ่นับพรรษา ส่วนพระภิกษุนั้นนับพรรษา สามเณรนี้ก็นับกั๋นตี้ว่าใผบวชก่อนบวชหลังอย่างอี้ก็ได้นะ แต่ว่าบ่ได้นับพรรษาอย่างพระภิกษุทั่วไปตังหลาย คุณวุฒิก็คือผู้ตี้เจริญด้วยคุณงามความดี เช่นภิกษุสามเณร มีศีลนุ่งห่มผ้าเหลือง เฮาจะต้องแสดงความคารวะนอบน้อม แม้จะมีอายุน้อยกว่าเฮาก็ต๋าม เพราะว่าเฮาเคารพกั๋นตี้ศีลหรือว่าคุณวุฒินั่นเอง แต่ก๋านเคารพนับถือนั้นก็เป๋นอีกเรื่องนึ่ง ศรัทธา ก๋านแสดงออกนั้นเฮาแสดงออกด้วยความนอบน้อมต่อเปิ้นต๋ามคุณวุฒิของเปิ้น ก๋านบูชานี้เปิ้นแบ่งออกเป๋นสองประก๋าน อย่างตี้อาตมาได้ว่าตะกี้ อามิสบูชาก็คือก๋านบูชาด้วยอามิส หมายถึงก๋านเอื้อเฟื้อเจื้อจุนด้วยสิ่งของ มีข้าวน้ำเสื้อผ้าดอกไม้ธูปเทียนของหอม เช่น เฮาบูชาพระพุทธพระธรรมพระสงฆ์ หรือศิษยานุศิษย์ บูชาอุปัชฌาย์อาจ๋ารย์เป๋นต้น ตลอดจ๋นบุตรธิดาบูชาปิดามารดา หรือว่าลูกศิษย์ลูกหาบูชาคุณของครูบาอาจ๋ารย์ ก็มักจะมีดอกไม้ธูปเทียนของหอมต่างๆ ไปเคารพนบนอบ ไปไหว้ไปสา บางครั้งบางทีก็มีของชำร่วย ของอาหารก็ไปฝาก ผลไม้ก็ดี อาหารเสื้อผ้าอาภรณ์ก็ดีไปฝาก อันนี้เรียกว่าเป๋นก๋านปู๋จา เคารพนบน้อมเป๋นก๋านปู๋จาคุณของคนอื่น คนอื่นนับตั้งแต่ปิดามารดาลงมาจ๋นเถิงครูบาอาจ๋ารย์ แล้วก็พระสงฆ์องค์สังฆเจ้าตวย ด้วยอามิสบูชา อามิสบูชา บูชาด้วยอามิสทาน อย่างตี้สองก็คือปฏิปัตติปูชา ปูชาด้วยก๋านปฏิบัติต๋าม หมายเถิงก๋านประพฤติปฏิบัติต๋ามหลักธรรมกำสั่งสอน บ่ล่วงละเมิดพระธรรมวินัย ก๋านประพฤติปฏิบัติตี้พระพุทธองค์ทรงสรรเสริญมาก คือก๋านปฏิบัติบูชา เพราะถือว่าเป๋นยอดแห่งก๋านบูชาตังหลาย ย่อมมีผลานิสงส์ บ่ทำหื้อพระธรรมในพระพุทธศาสนาสิ้นสุดลง อันเนี้ยคือประโยชน์ของก๋านปฏิบัติศรัทธา ถ้าตราบใดตี้พุทธศาสนิกชน อุบาสกอุบาสิกา พระภิกษุสามเณรตังหลายยังปฏิบัติบูชาพระพุทธพระธรรมพระสงฆ์อยู่ ตราบนั้นศาสนาของพระตถาคตพระสมณโคดมองค์สัมมาสัมพุทธเจ้า ก็จะยังอยู่กับพุทธศาสนิกชนคนตังโลกต่อไป แต่ถ้าตราบใดตี้ เมื่อใดตี้ก๋านบูชาบ่ได้ยกขึ้นมาเป๋นข้อปฏิบัติ บ่มีใผเยียะ บ่มีใผทำ ก๋านปฏิบัติธรรมก็ดี ก๋านสมาธิภาวนา ก๋านหื้อทาน ก๋านฮักษาศีล บ่มีใผกล่าวเถิง บ่มีใผเอ่ยเถิง บ่มีใผหันคุณประโยชน์ของสิ่งเหล่านี้ บ่ปากั๋นเยียะ บ่ปากั๋นทำ สุดท้ายกำสอนของพระพุทธเจ้าก็จะเสื่อมสลายหายไป ปี้น้องศรัทธาตัง เจ้าข้าตังหลาย ตี้เฮาได้ทำกั๋นทุกวันนี้ ได้ไหว้พระสวดมนต์ก็ดี ได้เข้าวัดปฏิบัติธรรมฮักษาศีลก็ดี สิ่งเหล่านี้เรียกว่าก๋านบูชาพระรัตนตรัยด้วยก๋านปฏิบัติ ศรัทธาตังหลาย ก๋านปฏิบัติคือสุดยอด คือหัวใจ๋ของพุทธศาสนา กำสอนของพระพุทธองค์ทุกอย่างทุกประก๋านนั้น ถ้าเฮาเฮียนเปื้อฮู้ เฮียนแล้วก็บ่เอามายกขึ้นมาสู่ก๋านปฏิบัติ บ่สนใจ๋นำมาปฏิบัติ เฮียนหื้อฮู้บ่ได้ เอามาอู้มาจ๋ากั๋นบ่ได้ บ่ได้ทำความเข้าใจ๋ บ่ได้ทำความเข้าใจ๋ บ่ได้เฮียนฮู้อย่างลึกซึ้ง บ่ได้แยกแยะแจกแจง แล้วเอามาปฏิบัติ ยกขึ้นสู่ก๋านปฏิบัติ สิ่งตี้เฮาฮ่ำเฮียนมานั้นบ่เกิดประโยชน์ศรัทธา มันก็จะเป๋นแค่วิชาก๋าน หรือว่าปรัชญาตี้เอามาอู้กั๋น อู้เอาม่วน อู้แสดงภูมิว่าเฮาเนี่ยฮู้ แต่ถ้าตราบใดตี้เฮายกขึ้นสู่ก๋านปฏิบัติ ปฏิบัติจิตใจ๋ของตั๋วเก่า บ่ว่าจะเป๋นเรื่องตาน ศีล ภาวนา อู้เรื่องตานเก่งปะทุ ตานอย่างใดได้ประโยชน์ ตานอย่างใดบ่ได้ประโยชน์ ควรจะตานกับบุคคลประเภทใด เอาอะหยังมาตาน เนี่ย ศรัทธา อู้จัดดี แต่ว่าเฮาบ่เกยทำตานเลย หันเปิ้นทำบุญทำตานมา เดินก๋ายเดินผ่าน บ่ได้เกยสนใจ๋ว่าจะฮ่ายจะฮอม ว่าจะจ้วยเปิ้นอย่างอั้นอย่างอี้ บ่เกยมี แต่ฮู้เรื่องตานดีขนาด อย่างอี้ก็บ่ถือว่าเป๋นประโยชน์ศรัทธา ตรงกั๋นข้าม คนคนนี้บ่ฮู้เรื่องตานเรื่องหยังเลย แต่หันคนตกทุกข์ได้ยาก เอาน้ำโภชนาอาหารไปแบ่งไปปั๋น ไปยื่นไปส่ง ไปสู่ไปดูแลเปิ้น อย่างอี้ถือว่าเป๋นก๋านฮู้โตย ปฏิบัติโตย ถือว่าเป๋นสิ่งตี้ถูกต้อง ศรัทธาอี่ป้ออี่แม่ตังหลาย อันนี้คือสิ่งตี้สำคัญ ทุกวันนี้เฮาปู๋จาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า โดยแค่ก๋านปฏิบัติตางก๋ายกั๋นเป๋นส่วนใหญ่ ไปวัดไปวา ไปฮักษาศีล ไปปฏิบัติธรรม ไปวัดไปวาก็ไปขอศีลเปิ้นเหีย อู้อยู่ในวัดก็ยังมีก๋านอู้จ้วงจ้วงจาบ อู้หื้อร้ายคนอื่น อู้ส่อเสียด อู้จุร้ายคนอื่นอยู่ ศรัทธาญาติโยม ก๋านฮักษาศีลนั้นก็บ่เกิดประโยชน์แต่อย่างใด แต่ถ้าเฮาอยากจะปู๋จาคุณพระพุทธเจ้า เพราะเฮาได้ฮ่ำเฮียนเรื่องศีลมาแล้ว ศีลห้ามีหยังพ่อง เปิ้นบ่หื้อฆ่าสัตว์ บ่หื้อลักทรัพย์ บ่หื้อประพฤติผิดในลูกในเมียผู้อื่น ในลูกในผัวผู้อื่น บ่หื้อกล่าวมุสาวาท วาจ๋าอันเป๋นเท็จ วาจ๋าอันส่อเสียด วาจ๋าตี้หื้อร้ายกับคนอื่น สร้างความเสียหายแก่คนอื่น บ่หื้อทำ เฮาก็บ่ทำ แล้วก็สุดท้ายนะ ก็คือก๋านหากว่าเฮาฮักษาศีลปฏิบัติแต๊ๆ โดยก๋านปฏิบัติแต๊ๆ นั้น ประโยชน์ก็จะตกอยู่ตี้เฮา แต่ถ้าเฮาฮักษาศีลแค่ว่าได้ยินได้ฟังได้เอามาสาธยายบ่ได้ บ่ยกขึ้นสู่ก๋านปฏิบัตินั้น ก็บ่เกิดประโยชน์หยัง ศรัทธาญาติโยม อี่ป้ออี่แม่ เนาะ ก๋านเรื่องตานก็ดี เรื่องศีลก็ดี เรื่องก๋านภาวนาก็ดี อันนี้คือสิ่งตี้เป๋นหัวใจ๋ของพุทธศาสนา พุทธศาสนานี้เปิ้นบอกว่าเหมือนกับต้นไม้ใหญ่ต้นนึ่ง ต้นไม้ใหญ่ต้นนึ่งนี้มันจะมีอะหยังพ่องเป๋นองค์ประกอบ ศรัทธา มีใบ มีใบแล้วก็มีกิ่ง มีกิ่งก้านสาขา แล้วก็มีลำต้น ในลำต้นนั้นก็ยังมีตึงเปลือก มีตึงกะพี้ มีตึงอะหยังตังใน มีตึงแก่นมัน ศรัทธา แล้วก็มีฮาก อี่ป้ออี่แม่ตังหลาย เถิงจะเป๋นต้นไม้ต้นนึ่ง ต้นไม้ต้นนึ่งส่องหลั่งอยู่หั้น แต่ใบบ่มี กิ่งก้านสาขาบ่มี ศรัทธาเกยหันก่อ นอกจากมันเป๋นไม้แห้ง ไม้ตี้เปิ้นตัด มันผุดไปแล้ว มันต๋ายแล้วเนี่ย แต่ถ้าหากเป๋นไม้ตี้มีชีวิตจริง ไม้ของเฮา ไม้ของทุกคน มีสิ่งสำคัญอยู่ในชีวิตของเฮาทุกคนเหมือนกั๋น เหมือนกั๋น เหมือนกั๋นทุกคน แต่ทีนี้เฮาจะดูแลสิ่งตี้เป๋นคุณเป๋นประโยชน์ของตั๋วเก่าของเฮาได้จั่งใดนั้น เป๋นเรื่องตี้เฮาจะต้องทำเอากั๋นเอง เปิ้นสอน เปิ้นสั่งเรื่องศีล เรื่องสมาธิ เรื่องปัญญา เรื่องก๋านภาวนา ถ้าเฮาฟังผ่านไปเหีย เฮาบ่นำมาสู่ก๋านปฏิบัติ บ่ยกขึ้นสู่ประก๋านปฏิบัติ มันก็บ่เกิดประโยชน์กับเฮา ศรัทธา อู้เรื่องก๋านอามิสบูชากับปฏิบัติบูชานี้ก็ไปสู่เรื่องของก๋านปฏิสันถารก็มีสองอย่างนะ ก๋านบูชามีสองอย่าง อามิสบูชากับปฏิบัติบูชา ศรัทธาเลือกเอาว่าอันก๋านบูชาอันใดดี อันใดหื้อผลนัก อันใดหื้อผลน้อย แต่ทั้งสองอันก็ควรจะทำเหมือนกั๋น ก๋านเคารพนับถือกั๋น มีอามิสบูชาไปเยี่ยมไปเยียนคนเฒ่าคนแก่ คนตี้เฮาเคารพนับถือเป๋นขนบเป๋นธรรมเนียม เออ คนเฒ่าคนแก่เปิ้นหันแล้วเปิ้นก็จื้นใจ๋ โอ้ คนคนนี้เฮาเกยจ้วยเหลือเขามา เมื่อเขาจ้วยเหลือตั๋วเองได้ เขาก็บ่ละบ่ทิ้งบ่ปล่อยบ่ขว้างเฮา เฮาก็เคารพนับถือกั๋นต๋ามสิ่งตี้ได้กล่าวมานี้ ศรัทธา ได้กล่าวมานี้ เคารพนับถือปู๋จากั๋นต๋ามนี้ แล้วก็ก๋านปฏิสันถารก็มีอยู่สองอย่าง ศรัทธา อามิสปฏิสันถาร คือต้อนฮับโดยอามิส โดยเงินคำ โดยอะหยังต่างๆ โดยหื้อกิ๋น หื้ออยู่ หื้อไว้ หื้อใจ๊ หื้อจ่ายเตตาน เรียกว่าก๋านต้อนฮับ ก๋านปฏิสันถารด้วยอามิส แล้วก็ธรรมปฏิสันถาร คือก๋านต้อนฮับโดยธรรม มีกำอธิบายว่ากำว่าปฏิสันถารแปลว่าก๋านต้อนฮับ ด้วยมีก๋าน เช่น ก๋านโอภาปราศรัยในฐานะเฮาเป๋นเจ้าถิ่น เปิ้นมาแอ่วมาแหวงหาเฮาเองเนาะ เฮาก็พึงมีก๋านปฏิสัมพันธ์ตี้ดีกับแขกเหรื่อญาติปี้น้องตี้มาหาเฮา ต้อนฮับขับสู้ดูแล โดยก๋านกล่าวกำตี้เป๋นปิยมิตร ตี้คนและฟังแล้วก็มีความจื้นใจ๋ โอภาปราศรัยโดยน้ำใสใจ๋จริง ต้านแบ่งออกเป๋นสองอย่างก็คืออามิสปฏิสันถาร ต้อนฮับโดยอามิส หมายถึงก๋านต้อนฮับอาคันตุกะหรือแขกตี้มาโดยน้ำดื่ม น้ำร้อน น้ำชา หมากพลู หรืออาหารเป๋นต้น โดยสมควรแก่ฐานะของแขกผู้มาเยือน แล้วก็ข้อตี้สองนั้นก็คือธรรมปฏิสันถาร ต้อนฮับโดยธรรม หมายถึงก๋านสนทนาปราศรัย หรือว่าแสดงธรรมหื้อฟัง ตลอดจ๋นก๋านแลกเปลี่ยนเรียนรู้ประสบก๋ารณ์ต๋ามหลักธรรม กำสั่งสอนของพระพุทธเจ้า ศรัทธา อันนี้เปิ้นเรียกว่าก๋านต้อนฮับ ก๋านปฏิสันถารมีอยู่สองอย่างตวยกั๋น ซึ่งก็ควรจะทำตึงสองอย่างนั้น ก๋านต้อนฮับโดยก๋านอาคันตุกะ โดยก๋านหื้อน้ำดื่มก็ดี น้ำฮ้อนน้ำชา ก๋านดูแลหื้อเปิ้นมีความสุขใจ๋ในถิ่นของเฮา โอภาปราศรัยโดยปิยวาจา ก็เป๋นสิ่งตี้ควรทำ แล้วก็ธรรมปฏิสันถาร ต้อนฮับโดยก๋านสนทนาปราศรัยแสดงธรรมหื้อฟัง หรือว่าสนทนาธรรมระหว่างกั๋น อันนี้เรียกว่าธรรมปฏิสันถาร บางครั้งบางทีเฮาอู้เรื่องสัพเพเหระ อู้เรื่องนั้นเรื่องนี้ ครอบครัวเป๋นจั่งใดพ่อง ก๋านงานเป๋นจั่งใดพ่องเนี่ย อู้ไปอู้มามันก็วนอยู่ตี้เรื่องของ คนนี้ก็อยากจะอู้เรื่องตั๋วเก่า คนนั้นก็อยากจะอู้เรื่องตั๋วเก่า ประโยชน์ก็เหมือนกับว่าอวดกั๋นเหีย อันนั้น ศรัทธา แต่ถ้าว่าเฮาเอาธรรมะกำสอนของพระพุทธเจ้า สิ่งตี้เฮาเข้าใจ๋ก็ดี บ่เข้าใจ๋ก็ดี มาสนทนา มาตั้งกำถาม มาหากำตอบร่วมกั๋น อันนี้เปิ้นเรียกว่าธ รรมปฏิสันถาร หรือว่าธรรมสากัจฉา เอตัมมังคะละมุตตะมัง เป๋นมังคละ เป๋นมงคลแก่ผู้สนทนาเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้เนาะ เฮามาปบปะกั๋นในสถานก๋ารณ์ สถานภาพตี้อาตมาภาพ โอ้ อันได้เดินต๋าเดินต๋า บ่ได้พักผ่อนเหมือนกั๋น เหมือนกับครูบาอาจ๋ารย์ตี้ทำงานอยู่ในขณะนี้ หลายคนก็เตียวไปหั้นเตียวมานี่ บ่ค่อยมีเวลาได้พักได้ผ่อนเหมือนกั๋น อาตมาเองนี่คืนก่อนก็เดินทางไปอัน ไปตี้ปุ้น ศรัทธาญาติโยม ไปตี้จังหวัดอ่างทองนะ เดินทางกลับมาเถิงก๋างคืนนี้ก็เป๋นเวลาเดิกดื่นแล้วเนาะ ตี 2 ตื่นเจ๊ามา ไปบิณฑบาตก็บ่ไหว ศรัทธาญาติโยม จริงๆ แล้วตื่นตั้งใจ๋ว่าจะจัดรายก๋านต๋อนตี 3 ตี 3 เถิงตี 5 เนาะ ก็พอดีว่าอันต้านอาจ๋ารย์บ่ได้ฮับสัญญาณตี้ไปตางวัดปากตางเจริญครับ สักกำ อาตมาภาพก็เลยอันอาศัยพักผ่อน แต่ว่าพักผ่อนได้บ่เมินก็ต้องเดินทางต๋ามตี้ได้มัดหมายศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม ช่วงนี้อาตมาขอเบรกสักกำเน่อ ขอเบรกสักกำก่อน สาธุชนเจ้าข้าได้ยินระฆัง ระฆังเสียงเย็น ระฆังแผ่นบรรทมเงา กุศลผู้ร้องเรา ก็ยังคงเราคงร้อง นางระฆังวังเวงลอย ด้วยความตามคอย ที่คอยขวัญใจคนครอง วัดว่าเหงาไป เพราะคนห่างไกลเหมือนขาดครอง เสียงสวดคอยโรยอ่อน คงตาห่วงนอนไม่อยากฟัง มีแต่คนแก่ ตั้งใจแน่นิ่งสดับ ถึงพระธรรมสงบระงับ ดับเพลิงโลกีได้ทั้ง การต่อไป คิดแล้วหัวใจก็หนาวเสียจัง สาวๆ รุ่นหลัง จะมีใครฟังพระเทศน์เล่า นางระฆังวังเวงมา สาธุชนเจ้าข้า ได้ยินระฆังหรือเปล่า ระฆังเสียงเย็น ระฆังแผ่เป็นร่มเงา ปลิวแผ่วมาเบาๆ เสียงพระคุณเจ้าท่านสวดมนต์ อ่ะ ศรัทธาญาติโยมเนาะ พอดีว่าเสียงแหบเสียงแห้ง อาศัยพักดื่มน้ำเสียกับ เพลงบ่จบบ่เป๋นหยังเนาะ เดี๋ยวฟังต่อ ศรัทธาญาติโยม อ่ะ ก็ได้อู้ได้จ๋ากั๋นเรื่องของก๋านเอาสารธรรมมาฝากมาแบ่งปั๋นกับศรัทธาเนาะ คนเฮาปัจจุบันนี้เฮาจะหันคนตังหลาย มักจะทำก๋านบูชากั๋นเพียงแต่ภายนอกเนาะ เป๋นอามิสบูชาไปเสียส่วนใหญ่ แต่ในเรื่องของก๋านปฏิบัติต๋ามหลักธรรมคำสั่งสอน หรือว่าปฏิบัติต๋ามครูบาอาจ๋ารย์ ปฏิบัติต๋ามป้อแม่นั้น บ่ค่อยได้กระทำกั๋น พระพุทธเจ้าก็ดี ปิต๋ามารดาครูบาอาจ๋ารย์ส่วนใหญ่ก็มีความปรารถนาดีต่อลูกต่อหลาน ต่อลูกศิษย์ลูกหา ต่อสาวกตังหลาย พระพุทธเจ้ามีความปรารถนาดีต่อสรรพสิ่งคนตี้เป๋นพุทธศาสนิกชนตังหลาย ตลอดเถิงสรรพสัตว์ทั่วโลก พระองค์มีความปรารถนาดี อยากจะหื้อคนตังหลายป๊นจากความตุ๊กข์ พยายามจะค้นคว้า เซาะหาหลักธรรมกำสั่งสอนตี้มันเหมาะสมกับแต่ละคนมาบอกมากล่าว แต่ว่าคนส่วนใหญ่ก็สนใจ๋เพียงแค่ก๋านเฮียนฮู้ บ่ได้ยกขึ้นสู่ก๋านปฏิบัติ ก็เป๋นสิ่งตี้น่าเสียดาย ศรัทธาญาติโยม เฮาในวัยนี้ ในเวลานี้เนาะ ณ วันนี้อาตมาคิดว่าต้องมาอู้กั๋น เรื่องของก๋านปฏิบัติธรรม เรื่องของก๋านปฏิบัติบูชาหื้อนักขึ้น อามิสบูชาก็มีพอประมาณเนาะ แต่ว่าส่วนของปฏิบัติบูชานี้ควรจะทำหื้อบริบูรณ์ หื้อสูงขึ้น หื้อนักขึ้น จากก๋านตี้บ่าก่อนนี้เฮาอาจจะบ่สนใจ๋ในเรื่องของก๋านปฏิบัติเลยก็ได้ อย่างตี้พระพุทธองค์ได้บอกหื้อสาวกตังหลายนะ ศรัทธาญาติโยม โอ้ บางคน สาวกบางคนนี่บวชมาในพุทธศาสนา หวังเพียงแต่ว่า อยากจะเข้าไปปฏิบัติใกล้ชิดพระพุทธเจ้า สักการะพระพุทธเจ้า ไปชมพระบารมีของพระพุทธเจ้าก็มี อย่างในพุทธกาลเรื่องของพระวักกะลิ ศรัทธา บังเอิญว่าไปได้ฟังธรรม ได้เข้าวัดกับหันคนตังหลายเปิ้นถือดอกไม้ถือธูปเตียน ไปปู๋จาพระพุทธเจ้า ไปฟังธรรมตี้พระวิหารเชตวัน วักกะลิมาณพก็เดินต๋ามคนตังหลายไปว่า โอ้ เขาไปเยียะหยัง เขาบอกว่าเปิ้นไปฟังธรรมตี้พระพุทธเจ้า เปิ้นมีดอกไม้ธูปเตียนหยังไปเหีย ก็ตวยเปิ้นไป ศรัทธา เมื่อไปเถิงพระวิหารเชตวันแล้วนะ คนตังหลายก็ฟังธรรม พระพุทธองค์ก็แสดงธรรมหื้อสาธุชนตังหลายฟัง ท่านวักกะลินี่เห็นอากัปกิริยา เห็นบุคลิกภาพ เห็นพระรัศมี เห็นก๋านเคลื่อนไหวของพระพุทธเจ้าแล้ว เป๋นสิ่งตี้งดงามประทับใจ๋ชอบใจ๋ หันพระพุทธเจ้าว่า โอ้ อย่างมันหล่อแต๊หล่อว่า ก๋านอู้ก๋านจ๋า ก๋านขยับปาก ก๋านเยื้องกาย ก๋านเยื้องย่าง ช่างสง่างาม และพระสุรเสียงของพระองค์ก็มีมนต์ขลัง น่าฟังอย่างยิ่ง โอ้ เมา ศรัทธา เมาเสียง เมาพระลักษณะของพระพุทธเจ้า นั่งเหม่อมองต๋าค้าง พระพุทธเจ้าเตสน์หยังบ่ฮู้เรื่อง ศรัทธา ฮู้อย่างเดียวว่าพระพุทธเจ้า โอ้ พระองค์ตี้เป๋นผู้ตี้น่าอยู่ใก้ เฮาอยู่ตังนอกนี่ เฮาคงบ่มีโอกาสได้ใก้ชิดพระพุทธเจ้าอย่างอี้ ฉะไหนเลยเฮาพึงเข้ามาบวชในศาสนาของพระพุทธเจ้าเต๊อะ เยียะ ศรัทธา บวชเข้ามาหวังจะอยู่ใก้ หวังจะอุปัฏฐากอุปถัมภ์ หวังจะปฏิบัติดูแลพระพุทธเจ้าเต้าอั้น บ่ได้หวังว่าจะปฏิบัติธรรมต๋ามตี้พระพุทธเจ้าพระองค์ทรงสั่งสอน ไปขอบวชกับพระพุทธเจ้า พระพุทธองค์ได้ทรงทราบโดยนัยโดยญาณว่า โอ้ วักกะลินี้มีเชื้อแห่งก๋านตี้จะตรัสรู้ในแหมบ่เมินนี้ แต่ว่า ณ ขณะนี้นั้นอินทรีย์ยังบ่แก่กล้าเตื้อ พระองค์ก็ทรงปล่อย บวชแล้วก็สอนกรรมฐานพอประมาณหื้อกับวักกะลิภิกษุ ภิกษุผู้จื้อว่าวักกะลินี้พอได้ฮับกรรมฐานจากพระพุทธเจ้าแล้ว แทนตี้จะเอาไปประพฤติปฏิบัติ ศรัทธา แต่ว่าบ่ได้สนใจ๋ปฏิบัติ สนใจ๋อยู่อย่างเดียว พระพุทธเจ้าอยู่ตี้ไหน แอบผ่อ ลักผ่อ แยงผ่อ ผ่อมันม่วนต๋า มันม่วนใจ๋ ได้หันอย่างอั้น ก็ปอแล้ว วันๆ ก็เยียะแต่หมออั้นน่ะ ศรัทธา อย่างอื่นป้อมเป๋นต๋าดีเยียะนะ กวาดวัดทำวัดปอจ๋ำทำตวยเปิ้นว่ากั๋นเนาะ เฝ้ามองยนต์สิริโฉมของพระพุทธเจ้าตลอดเวลา พระพุทธองค์ก็ทรงทราบ แล้วก็สาวกตังหลายส่วนอื่นก็ทรงทราบ ก็ทราบอยู่ ก็ฮู้อยู่ แต่ก็บ่มีใผกล้าว่าหื้อกับวักกะลิ เพราะเขาบ่ได้ทำความเสียหายแก่พระพุทธเจ้า เพียงแต่เขาชื่นชมยกย่อง แล้วหลงมัวเมาในก๋านมอง ในก๋านเฝ้ามองเต้าอั้น อยู่มาอยู่ไป พระพุทธองค์ก็ทรงพิจารณาว่า โอ้ บ่าเดี่ยวนี้ก่อนจะเข้าวัสสาพอดี อุปนิสัยของก๋านบรรลุธรรมจั๊นสูง บรรลุอรหันต์นี้มาเถิงแล้ว บารมีธรรมตี้วักกะลินี้ ภิกษุวักกะลินี้บำเพ็ญมาแต่อดีตชาตินี้ ก่ำลังจะหื้อผลแล้ว พระพุทธองค์เมื่อทรงทราบอย่างอั้น ช่วงก่อนตี้จะเข้าพรรษาก็ฮ้องภิกษุจื้อวักกะลิมาถาม ขณะตี้พระองค์เสด็จดำเนินผ่านไปก็หันวักกะลิแอบอยู่ตี้พุ่มไม้ ก็เลยเอิ้นว่า นั่นใผ นั่นใผอยู่หั้น วักกะลิเมื่อพระพุทธองค์ทรงตักถาม ว่าใผอยู่หั้น ก็ฮู้ตั๋วว่าโดนหันเสียแล้ว แอบส่อง แอบผ่อ ลักผ่อ ลักมองอยู่ เมื่อเปิ้นทราบแล้ว ก็บ่ฮู้จะเยียะอย่างใด ศรัทธาญาติโยม ก็เลยจ๋ำเป๋นก๋านออกพุ่มไม้มา ตี้ตั๋วเองเข้าไปแอบซุ่มดูพระพุทธเจ้าอยู่เนี่ย ก็ออกมาหาพระพุทธองค์ พระพุทธองค์ว่า วักกะลิ นั่นเธอทำอะไรอยู่ วักกะลิว่า ข้าพเจ้าเกล้ากระผมเนี่ย กำลังแอบชมพระบารมีของพระองค์อยู่ พระพุทธองค์ก็ทรงตรัสกับวักกะลิว่า วักกะลิเหย ร่างกายของเฮาตถาคตก็ดี ของเธอก็ดี ของคนตังหลายก็ดีนี้ มันประกอบไปด้วยธาตุสี่ อินทรีย์หก บ่เมินมันก็เน่าก็เหม็น มันก็สูญก็เสีย เสื่อมสลายไปต๋ามธาตุเดิมตี้มันเป๋นมา มันมีประกอบไปด้วยธาตุน้ำ ธาตุดิน ธาตุลม ธาตุไฟ มันก็กลับไปสู่ธาตุเดิมของมันเต้าอั้น เธอจะมาสนใจ๋อะหยังกับสิ่งตี้เป๋นเปลือกนอกของเฮานี้ วักกะลิ วักกะลิเหย ผู้ใดหันธรรม ผู้นั้นหันเรา ผู้ใดหันเรา ผู้นั้นหันธรรม เธอเข้าใจ๋ก่อ คนตี้บ่หันธรรม คนตี้บ่ปฏิบัติธรรม แม้แต่จะจับชายจีวรของเฮาอยู่ ก็บ่ถือว่าหันเฮาตถาคตเน่อ วักกะลิเหย โอ้ ต่อจากนี้ไป เธอจงไปอยู่ตี้อื่น ห้ามมาอยู่ใก้เฮา ห้ามมาอยู่แถวนี้ ห้ามมาลักผ่อหน้าเฮาแหมเน่อ เฮาอายเปิ้น ไปเต๊อะ ไปไหนก็ไป บ่ต้องอยู่ตี้นี่แล้ว ไล่ ศรัทธา ถ้าบ้านเฮาก็ไล่อย่างหมูอย่างหมา ไล่อย่างบ่ปราณีปราศรัย ไปเต๊อะ ไปไหนก็ไปเต๊อะ บ่ต้องอยู่นี่แหมซ้ำอะ ไปเต๊อะ บ่ต้องมาอยู่นี่เน่อ ไปอยู่ตี้อื่นเปิ้น มาผ่อหยังปะล้ำปะเหลือ ผ่อแล้วได้อะหยัง ผ่อร่างก๋ายอันเปื่อยเน่านี่มันได้อะหยัง บ่ต้องผ่อแหมแล้ว ไป ห้ามเข้ามาในนี่แหม ห้ามมาหื้อหันหน้าแหมเน่อ ไปเต๊อะ ไปไหนก็ไป ด่าสะปะสะเปะ ศรัทธาญาติโยม เพื่อจะหื้อภิกษุจื้อว่าวักกะลินี้ได้สำนึกว่าสิ่งตี้ตั๋วทำนั้นบ่เหมาะสม แล้วก็เพราะต้องก๋านหื้อพระวักกะลินั้นเกิดความเศร้าสลดขึ้นในใจ๋ ก็เป๋นไปดังคาด ศรัทธาญาติโยม พระวักกะลิเมื่อโดนตำหนิจากพระพุทธองค์ แล้วก็โดนขับไสไล่ส่งหื้อออกจากพระวิหารเชตวันไปอยู่ตี้อื่น เขาก็ได้กึ๊ดว่า โอ้ ตั้งแต่นี้ต่อไปไปหน้านั้น ผู้ข้าบ่ได้หันพระพุทธเจ้าแหมแล้ว บ่ได้หันพระพักตร์อันอิ่มเอิบ บ่หันพระโอษฐ์อันบริบูรณ์ตี้ตรัสด้วยน้ำเสียงพระสุรเสียงตี้ก้องกังวานอีกแล้ว ต่อจากนี้เฮาบ่สามารถเข้าใก้พระพุทธเจ้าได้อีกแล้ว จะมีประโยชน์หยังกับก๋านมีชีวิตอยู่ สู้เฮาต๋ายไปเหียดีกว่า ถ้าจะหื้อเฮาอยู่โดยบ่ได้หันพระพุทธเจ้าแม้แต่วันเดียวจะต๋าย เมื่อกึ๊ดได้อย่างอี้แล้ว วักกะลิภิกษุนั้น ก็เดินตั๋วลอยไปเลยจ้ะ โอนเดินตั๋วเบา เดินแบบคนบ่มีสติ เดินแบบคนตี้จิตใจ๋บ่อยู่กับเนื้อกับตั๋ว เดินขึ้นไป ต๋าก็เหม่อมองไปตี้ภูเขา ตี้อยู่ตี้ใก้แถวนั้น เป๋นเหวทิ้งโจ๋ร ศรัทธา เดินขึ้นไป ก็พร่ำเพ้อรำพันไปว่า ประโยชน์อันใดตี้เฮาจะอยู่ต่อไป หากเฮาบ่ได้อยู่ใก้พระพุทธเจ้า เฮาก็บ่อยู่แล้ว เฮามาบวชในพุทธศาสนานี้ก็เพื่อหวังเพียงจะได้หันพระพุทธเจ้าอย่างใกล้ชิดทุกๆ วัน แต่ ณ วันนี้ไปเฮาบ่มีโอกาสแล้ว เฮาบ่อยู่แล้ว เฮาจะไปแล้ว เฮาบ่อยู่แล้ว เฮาบ่จะไปแล้ว เดินขึ้นไป เดินขึ้นไปจ๋นเถิงยอดเขา ศรัทธา เบื้องล่างของยอดเขานั้น เป๋นเหวลึก ศรัทธา ถ้าตกลงไปหั้นเนี่ย รับรองว่ากระดูกกระเดี่ยวแตกหมดแน่นอน บ่เหลือชิ้นดีอะหยังไว้สักอย่าง สิ่งตี้ตกลงไปในหั้นก็จะเป๋นอาหารของสัตว์ต่างๆ ตี้กิ๋นเนื้อ พระวักกะลินี้เดินขึ้นไปบนเขาบนดอยปู้นแล้ว ก็บอกกับตั๋วเก่าอย่างอี้ไปตลอดตาง เฮาบ่อยู่แล้ว ถ้าหื้อเฮาอยู่โดยบ่หันพระพุทธเจ้า เฮาบ่อยู่ดีกว่า เดินขึ้นไปจ๋นเถิงยอดเขา จากนั้นก็ก่ำลังจะก้าวกระโดดโจ้ลงไปบนภูเขา ในขณะนั้นเอง พระพุทธองค์ก็เนรมิตพระวรกายปรากฏอยู่ตี้หน้า ของวักกะลินั้น โอ้ ยักษ์วักกะลิภิกขุได้หันพระพุทธเจ้า ความปีติมันเกิดขึ้นเปี่ยมล้นศรัทธา ต๋อนนั้นสละชีพเพื่อชาติแล้วนะ ต้องก๋านจะโดดลงไปต๋ายอย่างเดียวแล้ว พระพุทธเจ้าบ่ฮักเฮาแล้ว พระพุทธเจ้าบ่สนใจ๋เฮาแล้ว บ่หื้อเฮาอยู่ใก้แล้ว เฮาจะอยู่ไปเยียะ แต่ว่าขณะนั้นลืมเรื่องนั้นไปหมดเลย หันพระพักตร์ของพระพุทธองค์มันลอยอยู่ตังหน้า พระวรกายของพระพุทธเจ้ามันลอยอยู่ตังหน้า อ้าปากค้าง ศรัทธา ท่าทางตี้ก่ำลังกระโดดนั้นก็อยู่ค้างอยู่อย่างอั้น แล้วพระพุทธองค์ก็เปล่งพระสุรเสียงออกมาว่า ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา เนี่ย ศรัทธา เท่านั้นเอง ศรัทธาญาติโยม เป๋นกำอู้ตี้เกยอู้มาแล้ว เกยบอกมาแล้ว เกยสอนมาแล้ว แต่วักกะลิฟังบ่เข้าใจ๋ แต่ในวินาทีนั้นปรากฏว่าธรรมตี้พระพุทธองค์เปล่งออกมาจากพระโอษฐ์ของพระองค์นั้น เข้าไปซึมซาบสู่จิตสู่ใจ๋ของพระวักกะลิในทันทีนั้นเอง เมื่อพระวักกะลิเข้าใจ๋กำสอนของพระพุทธเจ้าแล้ว ได้หันชัดเจนแล้วว่า อู้ แต๊โลด ตี้พระองค์ได้ตรัสว่า ผู้ใดหันธรรม คนนั้นหันเรานั้น จริงๆ แล้วพระพุทธเจ้าก็คือตั๋วพระธรรม พระธรรมก็คือกฎของไตรลักษณ์นั่นเอง อนิจจัง ทุกขัง อนัตตา พระองค์ทรงสอนหื้อละหื้อวาง เมื่อละได้เมื่อวางได้ เขาก็จะหันพระพุทธเจ้า พระพุทธเจ้าคือผู้ตี้ละกิเลสตัณหาต่างๆ เป๋นคนตี้ละ เป๋นคนตี้วางได้แล้ว เป๋นคนตี้สมบูรณ์ เป๋นคนตี้ความโลภ ความโกรธ ความหลง บ่มาเกิดแหมแล้ว อันนั้นคือพระพุทธเจ้า วักกะลิฟังแล้วเข้าใจ๋ตวยเข้าใจ๋ต๋าม สิ่งตี้พระพุทธองค์ได้ทรงแสดงหื้อฟังในขณะนั้น ทำหื้อท่านได้หลุดพ้นจากก๋านถูกบังคับบัญชาโดยกิเลสตัณหาต่างๆ ท่านก็ได้บรรลุธรรมในขณะตี้ก่ำลังจะกระโดดนั่นเอง ศรัทธา เมื่อบรรลุธรรมแล้วพระอรหันต์จะบ่ฆ่าตั๋วต๋ายเด็ดขาด ศรัทธา เพราะว่ายังมีประโยชน์เกื้อกูลแก่โลกอยู่ ท่านวักกะลิก็ได้เหาะไปบนอากาศ แล้วก็กลับไปยังพระวิหารเชตวัน เข้าไปกราบกรานต่อองค์สัมมาสัมพุทธเจ้า บอกว่า ขณะนี้ข้าพระองค์ได้ตี้พึ่งอันประเสริฐแล้วพระเจ้าข้า พระพุทธองค์ก็ทรงทราบโดยนัยว่าต้านได้บรรลุอรหันต์แล้ว ก็ได้สรรเสริญว่า โอ้ วักกะลิ เธอได้หันแล้วหนอ เธอได้หันแล้วหนอ ต่อไปนี้ก็ขอหื้อเธอจงจ้วยกั๋นเผยแผ่พระธรรมกำสั่งสอนต่อไป บรรลุอรหันต์ ประสาทพร ประสาทปริญญาเรียบร้อยเลย ศรัทธา อันเนี้ย ศรัทธาญาติโยม พระพุทธองค์ทรงสรรเสริญก๋านปฏิบัติบูชา บ่ได้สรรเสริญด้วยอามิสบูชา อามิสบูชาดอกไม้ธูปเทียนอย่างต่างๆ ตี้เตวดาก็ดี ตี้ราชามหากษัตริย์ก็ดี ทำต่อพระองค์นั้น เถิงจะได้บุญได้กุศล แต่ก็บ่ทรงทำหื้อพระองค์ได้กึ๊ดว่าสิ่งเหล่านั้นเป๋นความจ๋ำเป๋นตี้สุด ความจ๋ำเป๋นตี้สุดของก๋านปฏิบัติธรรมก็คือก๋านปฏิบัติบูชา ศรัทธา ถ้าเฮาบ่สนใจ๋เรื่องก๋านปฏิบัติ สนใจ๋เพียงแค่ว่าไปกราบสักการะปู๋จาด้วยดอกไม้ธูปเทียนของหอมอย่างต่างๆ ก็คงบ่เกิดประโยชน์อะหยังตี้จะทำหื้อจิตใจ๋เฮาสงบสุขสงบร่มเย็น ได้ก็บุญเล็กๆ น้อยๆ เต้าอั้น ศรัทธาก็เลือกเอา เฮาจะเลือกเอาก๋านปฏิบัติพระพุทธเจ้า ปู๋จาพระพุทธเจ้าโดยก๋านปฏิบัติ หรือว่าเฮาจะเลือกปู๋จาพระพุทธเจ้าด้วยอามิสเนาะ มีอยู่สองอย่างด้วยกั๋น เอาละ วันนี้ได้อู้ได้จ๋าได้สนทนากับศรัทธาญาติโยมมาเป๋นเวลาพอสมควร ศรัทธาญาติโยมอู้ไปก็หลับต๋าไป เพราะว่ามันเพลียมันง่วงเหมือนกับจะหมดแฮงไปเหมือนกั๋น ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยมเนาะ ใจ๊ร่างกายโทรม ต๋าปื้มปื้อปื้มปื้ออีกครับ เปิ้นว่านะ ต๋าปอจะตุก ต๋าปอจะหลับหมดแล้วเนาะ วันพรุ่งนี้จะไปแอ่วนาขวางนาฟานเนาะ อี่ป้อฟังอยู่ก่อ ปี้น้องนาขวางนาฟาน น้องแอม พัชริยา ฟองจันตา ลูกหล้า ค่ำนี้เย็นนี้ก็ขอใจ๊ระบบนี้แหมกำเนาะ ติดใจ๋ เพราะเมื่อแลงนี้ 1 ทุ่มเถิง 2 ทุ่ม ตุ๊ป้อเข้ารายก๋าน บ่ได้เอาโน้ตบุ๊กมา บ่ได้เอาคอมพิวเตอร์มา จะมาเตศน์ตี้วัดแม่วะ ตำบลสันดอนแก้วเนาะ ก่อนตี้จะเตศน์ ก็คงจะมีเวลาเข้ารายก๋านอยู่ ฉะนั้นช่วงตี้หลวงป้อเข้ารายก๋าน รบกวนลูกสาว ได้เชื่อมสัญญาณแบบเนี้ยเนาะ ตุ๊ป้อก็จะจัดระบบนี้ต่อ ในช่วงของต๋อนเย็นเนาะ ศรัทธาญาติโยมปี้น้องลำปาง 1 ทุ่มปะกั๋นแหมใหม่ 1 ทุ่มเถิง 2 ทุ่มประมาณนี้ ถ้าช่วงนั้นเนาะ เป๋นก๋านเตศน์ตี้วัดแม่วะ ก็ถือว่า เตศน์ออกอากาศไปตี้ มจร พร้อมกั๋นไปเลยเนาะ เอาละเนาะ แบ่งเวลาหื้อศรัทธาอี่ป้ออี่แม่ได้โทร เข้ามาในรายก๋านมาอู้มาเอ่ย กั๋นในช่วงเวลานี้ 0808844173 0808844173 โอ้ อี่แม่มาแล้ว เจริญปอน โยมแม่ซิม เจ้า โอ้ แม่ฟังอยู่เน่อ โอ้ เจ้า สาธุ สาธุ อี่แม่ อากาศหนาวแหมแล้ววันนี้ ระวังเน่อ ดูกูเจียแล้ว เข้ามาก็เจ้า เจ้า โอ้ ใจ๋ดีบุญนะ ถึงแล้ว ได้ฟังธรรมกับลูกไม่ไหว โอ้ สาธุ สาธุเนาะ วันนี้บ่ใจ้รายก๋านของเฮา พอดีเปิ้นแจ้งมาว่า อัน เปิ้นจัดบ่ได้วันนี้ อี่เนาะแม่เนาะ ขอบคุณแม่เน่อ เจ้า ขอหื้อเสียงไว้ อัน เสียงดีๆ เน่อ ว่าถ้า อัน อู้ไปนักว่าไปนักเน่อ สาธุ สาธุ บุญรักษาแม่เน่อ เจ้า สาธุ ฟังทุกครั้งนะ เป๋นก๋ำลังใจ๋นะ สาธุ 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 อี่แม่ฟังทุกครั้ง ได้ก๋ำลังใจ๋จากโยมแม่ทุกครั้ง โยมแม่ซิม มุนีแก้ว เจริญปอน โยมแม่น้อย แม่น้อยทาอาสา แม่ฟังอยู่เน่อ เจ้าแม่ แล้วเดี๋ยวท่านอยู่ไหนล่ะ อยู่บ้านด่านสันดอนแก้วเจ้า อ๋อ แล้วท่านมานอนศูนย์ดอนมณีกะ ไปนอนปุ้น เดี๋ยวเตศน์เสร็จก็กลับแม่ อ๋อ แม่ฟังอยู่ เป๋นก๋ำลังใจ๋เน่อ สาธุ บุญรักษา บุญรักษา เอ้า ไปตางเจียงใหม่ก่อนเน่อ เจริญปอน แม่ แม่ศรีพันธ์ ตาดแก้ว ไหว้สาเจ้า โอ้ แม่เป๋นห่วง แม่ไปโอนสตางค์เข้าบัญชีหื้อเมื่อบ่ายโมงนี้เน่อ แม่เพิ่งจะมาจากสันก๋ำแปงนี่ โอ้ สาธุ สาธุ บุญฮักษา ขอบคุณแม่เน่อ ไม่เป็นไร พักผ่อนพ่องก่อนน่ะ เออ ก็เดี๋ยวเตศน์ เดี๋ยวจัดรายก๋านแล้วจะงีบสักกำก่อน เออ มัน เพลีย แต่เจ๊า ต๋อนเจ๊า แต่เจ๊าแม่ตื่นขึ้นมาตี 2 แล้วแม่มิ่งแหมกำเนาะ ตี 3 โอ้ เกือบตี 4 แล้วแม่ตื่นขึ้นมา แม่โทรกดยังได้กดบ่สายบ่ว่างสักเตื้อ ว่า บ่โทร ต๋อนเย็นก็โทรเนาะ เจ้าแม่ แม่โอนเข้าบัญชีของพระอาจ๋ารย์แป้งคมหั้นนะ เจ้า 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 สาธุนะแม่นะ เจ้า ไหว้สาเจ้า ดูแลตั๋วเองหื้อดีเน่อ กิ๋นน้ำอุ่น กิ๋นยาหอม ยาลมอย่างเงี้ยพ่อง สาธุ สาธุ อ่ะ ต๋ามนี้ ต๋ามนี้ ขอบคุณอี่แม่หลายๆ เน่อ โอ้ เปิ้นเป๋นห่วงกิ๋นยาลม ยาอม ยาหม่องเหียพ่องนะ กิ๋นน้ำอุ่นเน่อ กิ๋นน้ำอุ่น ก็มีน้ำอุ่นนะ อี่แม่อยู่ป่าจ๊านะ ต๋อนนี้จัดรายก๋านอยู่ป่าจ๊า บ้านด่านสันดอนแก้ว ศรัทธา คราวก่อนต๋อนตี้มาปฏิบัติธรรมต๋อนตี้เดินธุดงค์เนาะ ได้มานอนตี้นี่คืนนึ่ง บ้านด่านสันดอนแก้ว วันนี้ก็ได้มาพักตี้บ้านด่านสันดอนแก้วนี่ โยมน้องสุข จายามี โยมแม่จินดา จายามี เปิ้นมาเผี้ยวพัดปัดกวาดอัน บริเวณตี้ศาลาป่าจ๊านี่หื้อนะ ก็พักผ่อนตี้นี่ จะไปบ้านเปิ้นก็จะไปอู้กั๋นหั้นมา ต้องก๋านพักผ่อนสักกำนี่เนาะ พักผ่อนแล้วก็จะได้เดินทางไปเตศน์ตี้ อัน บ้านแม่วะเนาะ ศรัทธา เจริญปอน อี่แม่ แม่พิมพ์ เจ้า โอ้ แม่พิมพ์หนูใจ โอ้ ลืมไปนะ บ่ได้บอกว่าไปบ้านดอนไฟกำดู บ่ได้บอกจะกำอีก ลืมแหม โอ้ นึกว่าไปเมืองขวางนะคะ จะไปจะกำ เออ ไปแล้วละ เปิ้นวัน อันเปิ้นนัดวันพูกเปิ้นเองแม่ นัดวันพูก เออ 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 วันพูก แล้วก็จะออก ทุ่มนึ่งออกก่อ เออ ทุ่มออกอยู่ เดี๋ยวก็หื้อลูกสาวเกาะสัญญาณตังเนี้ยแม่ เจ้า เจ้า จะได้สวดมนต์ด้วยกั๋น เจ้า สาธุแม่ ขอบคุณแม่หลายๆ อายุ วัณโณ สุขัง พลัง เด้อ เจริญปอน แม่สุแก้ว คำอ้วน ศรีโพธาราม แม่ฟังอยู่นะเจ้า เจ้า ชัดเจน ต้องพักผ่อนจ้ะเนอะ นั่นแหละ นั่นแหละ โอ้ อย่าล้ำเลียนะ เออ นั่นก่ะ โอ้ย พักผ่อนเต๊อะเนาะเจ้า จังหวะชีวิต มันเป๋นหยัง แม่น ก่ำลังเดิน เจ้า จังหวะชีวิต เจ้า เนาะแม่เนาะ เออ โอ้ ครูบา อายุเฮาหนุ่มอยู่นะ หนุ่มอยู่นะ เออ ก่ำลัง 15 16 อะ ครูบาอาจ๋ารย์เปิ้นเมตต๋ามา เปิ้นแจ้งมาว่าเปิ้นบ่ว่าง ก็จ๋ำเป๋นเข้าฮู้ครูบาอาจ๋ารย์เนาะแม่เนาะ เจ้า สาธุ บุญรักษาแม่เนาะ เจ้า สาธุ สาธุ เจ้า ปี้น้องยางเนิ้งสารภี เออ ปี้น้องยางเนิ้งสารภี เอ้า ปี้น้องเมืองฝาง สัญญาณเมืองฝางยังดังอยู่ก่อ แม่ระพีพันธ์ เคยโย โยมแม่จงดี เจื้อกันทา โยมป้อน้อยบุญปั๋น มโนกร แม่ศรีธร เปรมจิต ปี้น้องตางเมืองฝางเนาะ ปี้น้องตางเวียงป่าเป้า ถ้าจะบ่ได้ฟังเตื้อ ศรัทธาญาติโยมเนาะ เอ้า ปี้น้องตางใดแหมเลาะ ยายพร ยายพรร้องวัวกัวแดงสันก๋ำแปงวัด ก็ได้มาน้องเล็ก ว่าน้องเล็กน้องเลิกอย่างน้องเนี่ยนี่ละ เออ ใผว่าน้องเล็ก จุกั๋น ก็ได้น้องเล็กอะ ว่าเดี๋ยวนี้น้อง ว่าเดี๋ยวน้องนี้กั๋นเนื้อ สาธุ ขอบคุณแม่ยายพร เดี๋ยวนี้ปิ๊กลูกอ่างทองมาแล้วเหรอ ปิ๊กมาแล้ว วันนี้อยู่ลำปาง อยู่ป่าจ๊าบ้านด่านสันดอนแก้ว มานั่งจัดรายก๋านนี้เนี่ย อยู่ที่ป่าจ๊า เออ อยู่ป่าจ๊า หุมป่าจ๊า ก็อยู่ป่าจ๊านะ เออ ขอบคุณแม่ยายเน้อ อายุมั่นขวัญยืน บุญรักษา แม่ยายพร แม่ยายพรนี่เป๋นแฟนตัวยงของตุ๊ลุงยองนะ อาตมาก็ยายก็โทรมาบ่อยนะ โทรมาหื้อก๋ำลังใจ๋พระลูกพระหลานเนาะ แม่ยายพร ร้องวัวแดงเน้อ ศรัทธาญาติโยมเปิ้นติดต๋ามรายก๋านอยู่ตลอดมา แม่ยาย โอ้ โยมแม่ โยมแม่ โยมแม่จันเรือนใส อีแม่ โอ้ อู้เรื่องไฟไหม้เนี่ยใจ๋หายจ้ะ โอ้ อินดูขนาดอีแม่ ไม้มันเป๋นบ้านไม้นะ ไม้งามอีแม่ เมี้ยะเสี้ยงหมดอะ โอ้ เก็บตังค์เป๋น 10 ปี๋ จะแป๋งบ้านได้หลังนึ่ง เออ วูบเดียวหายแซ็บ เอา เปิ้นไปไหนน่ะ ต๋อนมันไหม้เปิ้นอยู่บ้าน เออ อันลูกน้องเปิ้นอยู่หั้นน่ะ ตั๋วของเปิ้นนี่ไปซื้อของตี้เซเว่นอยู่อีแม่ เออ ดี ถ้าเปิ้นอยู่หั้นก็จะมีปัญหาอยู่นะ แกจะหล่นไปเอาของอย่างแกน่ะ แกเสียดายของแก ผ้าไหมผ้าแพรอย่างอยู่หั้นหมดอะ เออ ขโมยขึ้นบ้านมันยังนั่น หายน้อยเดียวอะเนาะ ใช่ ใช่ ไฟไหม้มันหมด ลืมหมดลืมเหลือแต่แผ่นดินน่ะ มันใจ๋หายแต๊ๆ ใช่ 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 นี่ก็คงจะต้องขึ้นไป เอาใจ๋จ้วยเปิ้น เจ้า เอาใจ๋จ้วยเปิ้นเนาะ เจ้า คงจะลงไปดูแหมสักวัน จะแป๋งตี้อยู่หื้อแกแหม เออ สาธุ สาธุ บุญรักษาแม่เน้อ เจ้า เป๋นก๋ำลังใจ๋เน้อ สาธุ ขอบคุณแม่เน้อ ขอบคุณหลายๆ โยมแม่ เจริญพรแม่จันหอม เอ้า อ๋อ แม่จันหอม นามวง ฮัลโหล กราบนมัสการเจ้าค่ะท่าน สาธุเจ้าแม่ ท่านคะ แม่ถนอมโอนตังค์ให้แล้วนะคะ 200 แล้วก็ในนามของแม่วันดี แปลงกิจนะเจ้าค่ะ อ๋อ จ้าแม่ จ้า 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 แล้วก็ ก็จะถามพระอาจารย์ที่ว่าพระอาจารย์พากราบพระพุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ เสร็จแล้ว พระคุณเจ้าก็บอกว่า พุท อะหยังนะ พุทธังวรันตัง ศิรสานะมามิ อันเดียวกันหรือเปล่าเจ้าคะ อันเดียวกัน เออ การขอความนอบน้อมต่อพระพุทธเจ้าตลอดกาลชีวิตของข้าพเจ้า วรันตัง ตลอดกาล ศิรสานะมามิ เจ้าค่ะท่าน รบกวนท่านแค่นี้นะคะ โทรมาบอกเจ้าค่ะ ฟังชัดเจนดีเจ้าค่ะท่าน อยู่ใกล้ๆ บ้านจูดนี่แหละ ที่ทำงานนี่แหละเจ้าค่ะ โอ้ ดีจังเลย ดีจังเลย ได้ฟังวันนี้เจ้าค่ะ เออ ถ้าไม่มีลูกสาวแย่เลย ธรรมะของท่านดีมากเจ้าค่ะ สาธุ สาธุ ฟังแล้วดีใจ ดีใจ ดีใจ เมื่อไหร่จะได้กราบท่านอีกทีหนึ่งก็ไม่รู้นะคะ ไม่นาน ไม่นาน มีเวลาก็จะไปหาแม่เนอะ สาธุค่ะ สาธุจ้าแม่ ค่ะ นมัสการเจ้าค่ะท่าน ขอให้ท่านแข็งแรง แข็งแรงนะคะ สาธุ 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 เออ นามสกุลนามวงนะ เออ อรัญญานามวงนี่ แม่จันหอมนามวงเนาะ แม่ถนอมหรือจันหอมไม่รู้ แต่พิมพ์ไว้นี่จันหอม จันหอมก็เหมาะนะแม่ นามวงบ้านจูดหลวงเนาะ โยมแม่ท่านเป็นคนที่เป็นนักปฏิบัติ เป็นนักปฏิบัติ ศรัทธาญาติโยม ชอบทำบุญ สุนทรทาน แล้วก็ปฏิบัติธรรม เป๋นคนตี้มีอารมณ์จิตใจ๋เยือกเย็น และเป๋นคนตี้รับผิดชอบหน้าตี้ก๋านงานได้ดีมากเนาะ เปิ้นทำงานเป๋นคนสวนนะ รับจ้างทำสวนนั่นๆ นี่ๆ นะ โดยตี้คนตี้มาจ้างเปิ้นก็ประทับใจ๋ เปิ้นเป๋นคนตั้งใจ๋ทำงานเนาะ ขอบคุณเน่อโยมแม่เน่อ โทรมาเป๋นก๋ำลังใจ๋ เอาละ ศรัทธาญาติโยม เวลาในช่วงนี้หมดลงแล้ว ก็ขออำลาศรัทธาอี่ป้ออี่แม่ตังหลาย ซึ่งก็มีหลายต้านตวยกั๋นตี้เปิ้นได้โทรมาอู้มาเอ่ย มาบอกมากล่าวว่าฟังอยู่เน่อ ฟังอยู่นาเนาะ ศรัทธาแม่บุญปันนะ โยมแม่แก้วกาดโป่ง แม่บุญปันไป แม่บุญปันไปเหียงห้วยงูในเมืองฝาง แม่ประพันธ์สมมั่ง แม่จันทร์ศรีสุขา แม่วันเพ็ญบรรจุด แล้วก็โยมแม่ตังในเมืองเจียงใหม่ แม่เรือนคำ คำตาเทพ บ้านเขื่อนยาง สบตุ๋ย แม่อ้อย ขนม วัดเจดีย์ซาว แม่ซิมกอคา แม่น้อยท่าโทก แม่ศรีพันธ์ตาดแก้ว แม่พิมพ์หนูใจ บ้านใหม่ดอนไฟ แม่สุแก้ว คำอ้วน ศรีโพธาราม แม่ยายพร ร้องวัวแดง แม่จันเรือนใส แล้วก็แม่จันหอม นามวงศ์เนาะ ถ้าจัน ถ้าบ่ใจ้ก็เป๋นแม่ถนอม ประมาณเนี้ยนะ นามวงศ์บ้านปงใต้ อนุโมทนาบุญกับทุกคนทุกท่านตี้ติดต๋ามเป๋นก๋ำลังใจ๋ ขอหื้อต้านเจ้าตังหลายมีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสาร สมบัติ หื้อต้านเจ้าตังหลายได้ก้านก๋งรุ่งเรืองจุเนื่องจุประก๋านเน่อ ญาติโยมตังหลาย อนุโมทนาบุญ สาธุ สาธุ หื้อมีความสุขความเจริญ เอ้า จ๊าบไปแล้ว เปิดเพลงบ่ตัน อ่ะ ศรัทธาญาติโยมเน่อ ขออนุญาตกำนะ เปิดเพลงหื้อฟังแหมเพลงนึ่ง รายก๋านจะหมดแล้ว อ้าว สัญญาณ